އިނގޭތޯ. ދެން އެވަރޭޖްކޮށް މި ޑެއިލީ އެވަރޭޖަސް މިހާރު ހުރިވަރު މި ދެން ޑިސެމްބަރގެ 22 އާ ހަމަޔަށް އެވަރޭޖް ހުރިގޮތް ތި ފެނިވަޑައިގަންނަވާނެ. ދެން އޭގެ އިތުރަށް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މި ސްލައިޑުން މި އެންމެ ގިނައިން ރާއްޖެ އައިސް ހުރި ގައުމުތަކުގެ މި ތަފާސް ހިސާބު. އޭގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ މިދިޔަ އަހަރުގެ ޑިސެމްބަރު 22 އާ މި އަހަރުގެ ޑިސެމްބަރު 22 އާ ހަމަ ބަލާއިރު ހަމަ ޗައިނާގެ ފަތުރުވެރިން އެންމެ ބޮޑަށް އައިސް މިވަނީ. ދެން މި އަހަރުގެ އެބައުޅޭ 15%ގެ ގްރޯތް. ދެން ހަމަ އެގޮތަށް މި އަހަރު އަޅުގަނޑު ފާހަގަކޮށްލަން މި ހަމަ ކުރީ އަހަރެކޭ އެއްގޮތަށް މި ހަމަ އެ ގާތްގަނޑަކަށް އެ ފުރަތަމަ 10 ގައުމު އަޅުގަނޑުމެން ސޯސް މާކެޓުގެ މިހާރު ހުރިވަރު މި ފާހަގަކޮށްލަން. އިނގޭތޯ. ދެން މިހިރީ އަޅުގަނޑުމެން ފަތުރުވެރިކަމުގެ ހިދުމަތްދޭ އަޅުގަނޑުމެން ކުރީގަ ދެންނެވި މި ތަންތަނުގެ ތެރޭގަ އެއަށްވުރެ ޑީޓެއިލްކޮށް ބަލާކަމަށް ވަންޏާ 187 ރިސޯޓް މިވަގުތު އެބަދޭ ހިދުމަތް ދެމުންދޭ. 167 ލިވަބޯޑް، އެ ސަފާރީ ބޯޓްސްތައް މިހާރު ހިދުމަތް ދެމުން އެބަދޭ. 16 ހޮޓާ ރާއްޖޭގެ ހިދުމަތް ދެމުންދޭ. 969 ގެސްޓް ހައުސް މިވަގުތު އެބަދޭ ހިދުމަތް ދެމުން. ދެން އެނދުގެ އަދަދަށް ބަލާކަމަށް ވަންޏާ ރިސޯޓުގެ އެނދުތަކުގެ މި 44,523 އެނދު ރިސޯޓްތަކުގެ ހިމެނޭ. ދެން ލިވަބޯޑުގަ މި ހުންނަނީ 3322، ހޮޓެލް ބެޑްސްގަ މި ހުންނަނީ، ހޮޓެލްގެ މި އެނދުގެ އަދަދަކީ 2598، ގެސްޓް ހައުސްގެ ބެޑްތަކުގެ އަދަދަކީ 16,786. އެހެންވެ ޓޯޓަލް އެކޭ އަޅުގަނޑުމެން ދެންނެވި 67,229 އެނދު ރާއްޖޭގަ މިވަގުތު އެބަހުރި ސަރވިސް ކުރަން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާ ނޮވެމްބަރު 17، 2023 ފެށިގެން ރަޖިސްޓްރީ ކުރެވުނު ތަންތަނުގެ އަދަދުތައް އަޅުގަނޑު މި ދައްކަން. އެގޮތުން މިހާތަނަށް މި ހަ ރިސޯޓް، 22 ލިވަބޯޑް، ތިން ހޮޓާ، 197 ގެސްޓް ހައުސް، 45 ޑައިވް ސެންޓަރ، 50 ހޯމް ސްޓޭ އަދި 391 ޓްރެވަލް އޭޖެންސީސް ރަޖިސްޓަރ ކުރެވިފަ އޮތީ މިހާތަނަށް މި ނޮވެމްބަރު 17، 2023 ފެށިގެން. ދެން އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން 2017 ނޮވެމްބަރު 23 ފެށިގެން ރަޖިސްޓްރީ ކުރެވުނު އެނދުގެ އަދަދުވެސް ތިބޭފުޅުންނަށް އެ ފެނިވަޑައިގަންނަވާނެ. މި އޭގެ ތެރޭގަ މި ހުރިހާ އަދަދުތަކެއް އެއްކޮށްލީމަ، ތިބޭފުޅުން ތި ފެނިވަޑައިގަންނަވާ ނަންބަރުތައް އެއްކޮށްލީމަ، 6665 ބެޑު މިއަދާ ހަމަޔަށް 17 ނޮވެމްބަރުން ފެށިގެން މިއަދު މިވަނީ މި އިތުރުވެފަ. ދެން ޓޫރިސްޓް ފެސިލިޓީ އިންސްޕެކްޓް އަޅުގަނޑުމެން މިނިސްޓްރީން ކުރަމުން ގެންދާ ކަންތައް، ޓޫރިސްޓް ފެސިލިޓީ އިންސްޕެކްޓް ކުރުމުގެ ކަންތައް. އެގޮތުން މި އަހަރު ތެރޭގަ 90 ރިސޯޓް އިންސްޕެކްޓްކޮށް، 44 ލިވަބޯޑް އިންސްޕެކްޓްކޮށް، ހަތް ހޮޓާ އިންސްޕެކްޓްކޮށް، އަދި 185 ގެސްޓް ހައުސް އިންސްޕެކްޓްކޮށް، 88 ޑައިވް ސެންޓަރ އިންސްޕެކްޓްކޮށް، 19 ހޯމް ސްޓޭ އިންސްޕެކްޓް ކުރެވިފައި މުޅި މި އަހަރު ތެރޭ، 2025 ތެރޭ. މިހާރު އަލަށް ކުރަމުންދާ، އަލަށް އަމަލު ކުރަމުންދާ ފަސް ވަނަ ޓޫރިޒަމް މާސްޓަރ ޕްލޭންގެ އަމާޒަކީ 2027 ވަނަ އަހަރާ ހަމަޔަށް ޓޫރިޒަމުން ލިބޭ އާމްދަނީ 6 ބިލިއަން ޔޫއެސް ޑޮލަރަށް ގެންދިޔުން ނިމުމަށް. އެހެންވީމަ، އެގޮތަށް އަޅުގަނޑު ބަލާލަން ބޭނުންވޭ، މިދިޔަ އަހަރުގެ ޓޫރިޒަމް ރިސިޕްޓްސުން 2025 އަހަރުގެ ފޯކާސްޓް ކުރެވިފަ އޮތީ 2.05 ބިލިއަން، މިލިއަން ޖަހާފަ އިނީ އިނގޭތަ؟ ބިލިއަން. އެހެންވީމަ، އެހެންނަމަވެސް، އެ އަހަރު މިދިޔަ، ދެން އަނެއްކާ ޓޫރިޒަމް އަހަރު ނިމުންއިރު މި ރިސިޕްޓްސްތަކެއް މި ލިބިފަ މި އިންނަނީ 4.79 ބިލިއަން. އެކަމު އެ ފޯކާސްޓް ކުރި، ސޮރީ. ސޮރީ، ސޮރީ. އޭގަ ކުޑަ އަޅުގަނޑު ޓޫރިޒަމް އެރައިވަލްސް އިނގޭތަ؟ ސޮރީ. ޓޫރިޒަމް އެރައިވަލްސް މި އިންނަނީ 2.07 މިލިއަން މިދިޔަ އަހަރުގެ މި ފޯކާސްޓް. އެހެންނަމަވެސް، މި އަހަރުގެ އަޅުގަނޑުމެންގެ މިވަގުތާ ހަމަޔަށް އަޅުގަނޑުމެން މި އިންނަނީ 2.24 މިލިއަން ފޯކާސްޓް. ދެން ރިސިޕްޓްސް ގޮތުގަ އަޅުގަނޑުމެން މި ގެންގުޅެނީ 4.79 ބިލިއަން މިދިޔަ އަހަރުގެ ފޯކާސްޓް. އިނގޭތަ؟ އެހެން އެއީ މިދިޔަ އަހަރު ލިބިފައި އިން އަދަދަކީ 4.79، އެކްޗުއަލް އެއްގޮތަކަށް 4.79 ބިލިއަން ޔޫއެސް ޑޮލާސް މި ލިބިފަ މިއޮތީ، އަނެއް، މި ޓޫރިޒަމް ރިސިޕްޓްސް ގޮތު. މިއަހަރު ފޯކާސްޓް ކުރެވިފަ މިއޮތީ 5.47 ބިލިއަން ޔޫއެސް ޑޮލާސް ފޯކާސްޓް ކުރެވިފަ. އެއީ 13%ގެ ގްރޯތެއް ފޯކާސްޓް ކުރެވިފަ އޮތީ މިއަހަރު 13.8 ނޫނީ 13.8 މި ޕަސެންޓް ގްރޯތް. އެހެން ނަމަވެސް، މިއަދާ ހަމައަށް އަޅުގަނޑުމެން އާއިރު ޓޫރިޒަމް ރިސިޕްޓްސް، އެ ޓޫރިޒަމްގެ އާމްދަނީ ލިބިފަ، ރިސިޕްޓްސުން މިއަދާ ހަމައަށް އަޅުގަނޑުމެން މި ފޯކާސްޓް ކުރެވިގެން މިދަނީ ގާތްގަނޑަކަށް 5.5 ބިލިއަން ޔޫއެސް ޑޮލަރސް ލިބޭނެ ކަމަށް މިހާރު މިހިރަ ފޯކާސްޓް. އެ ގާތްގަނޑަކަށް 16 ޕޮއިންޓުގެ ކުރިއެރުމެއް، 16 ޕަސެންޓުގެ ކުރިއެރުމެއް މި ލިބިގެން. އެހެންވީމަ އަޅުގަނޑުމެން ފޯކާސްޓް ކުރިވަރަށްވުރެން އިތުރުވެގެން މި ޓޫރިޒަމްގެ ރިސިޕްޓްސް ލިބިގެން ޓޫރިޒަމް ރިސިޕްޓްސް މި ގިނަވެގެން މި ދިޔައީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި އަޅުގަނޑުމެން މިހާރު ތެރޭގަ މި ވަރަށް މުހިއްމު މި އެވޯޑްތަކެއް ލިބިގެން ދެން އޭގެ ތެރޭގަ ބެސްޓް ބީޗް ޑެސްޓިނޭޝަން އެ ވޯލްޑް ޓޫރިޒަމް އެވޯޑްސްގެ ބެސްޓް ބީޗް ޑެސްޓިނޭޝަން އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ. އަދި ވޯލްޑް ޓޫރިޒަމް އެވޯޑްސްގެ ލީޑިން ޑެސްޓިނޭޝަން ލިބިގެން ގޮއްސި. ދެން އަދި ވޯލްޑް ޓޫރިޒަމް އެވޯޑްސްގެ ވޯލްޑް ލީޑިން ގްރީން ޑެސްޓިނޭޝަން މި ލިބިގެން ގޮއްސި. ދެން އޭގެ އިތުރަށް މިވަނީ އިތުރު އާއްމު ފަރާތްތަކުން ރިސޯޓްތަކުން ވެސް ހަމަ އިތުރު ވަރަށް މުހިއްމު އެވޯޑްތަކެއް ލިބިގެން ގޮސްފަވަނީ. ދެން އަޅުގަނޑު ޖެހިދާނެ ފަތުރުވެރިންގެ ދާއިރާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ، މުއިއްޒު ވަނީ ރިސޯޓް މަދު ހަ އަތޮޅަކަށް ރިސޯޓްތައް ފޯކަސް ކުރަނީ އެ ޑިވެލޮޕްމަންޓް ގެންދިއުމަށްޓަކާ ބޮޑެތި މި މަޝްރޫއުތަކެއް ހިންގުމުގެ ގޮތުން ފަތުރުވެރިކަން ފުޅާކުރުމަށް ވަރަށް މުހިއްމު ކަންތައްތަކެއް އަޅުގަނޑުމެން މިދިޔަ މި އަހަރު ތެރޭ ކުރެވިގެން ދިޔަ. އޭގެ ތެރޭ ލީސް އެކުއިޒިޝަން ރޭޓް ކުޑަކޮށްގެން މި މަސައްކަތްތަކެއް ކުރަން ނިންމެވި. އަދި ގްރޭސް ޕީރިއަޑް ހަމަވުމުގެ ކުރިން ތަން ތަރައްގީ ކޮށް ހުޅުވައިފި ނަމަ، މި މުއްދަތު ތެރޭގަ ކުލި ދެއްކުން ފަސްކުރެވޭނެ ނިޒާމެއް ވެސް މި ދެންނެވި. މި އަތޮޅުތަކު ތެރޭގަ އެ ހާ އަލިފް، ހާ ދާލް، ށަވިޔަނި، ތާ، ލާމް އަދި އައްޑޫ ސިޓީ. ދެން އަދި ކެޕިޓަލް އިންވެސްޓްމަންޓުގެ 15 ޕަސެންޓާ ހަމައަށް ޑިއުޓީ މާފް ކުރެވޭނެ ގޮތް ވެސް މީގެ ތެރެއިން ހަމަ އޭގެ ސްޕެސިފިކް މިހާރު އޮންނަނީ 5 ޕަސެންޓް. އެހެންވެ 15 ޕަސެންޓަށް އެ ކަންތައްތައް މި ދެންނެވި އިތުރު ކުރެވިގެން ދިޔަ. ދެން ހަމަ އެގޮތަށް ޑިއުޓީ މާފް ކުރުމަށް އިތުރު ކެޓަގަރީއެއް ވެސް ލެވިގެން ދިޔަ. ކުރީގެ ޑިއުޓީ މާފް ކުރެވިގެން މިދަނީ ހަމައެކަނި ގެންނަ ކޮންސްޓްރަކްޝަން އިކުއިޕްމަންޓަށް މި ހިލަޔާ ހިލަވައްޔާ ދަގަނޑާ މި ކަހަލަ އެއްޗެއް ކަމަށް. އޭގެ އިތުރަށް މިހާރު މި އޮފީސް އިކުއިޕްމަންޓާ މި ދެން ބޭނުންވާ މި ކިޗަން އިކުއިޕްމަންޓާ މި އެކަހަލަ ހުރިހާ އެއްޗަކަސް ފަރނިޗާ، އޮފީސް ފަރނިޗާ މި އެއްޗިތަސް މީގެ ތެރޭގަ ޑިއުޓީ ޕެކޭޖް ތެރޭގަ ހިމެނިގެން ދާނެ. ދެން އާއްމުކޮށް ހުޅުވާލައިގެން ބީލަމުގެ ދަށުން ކުއްޔަށް ދޫކުރެވޭ ތަންތަނުގެ ލީސް އެކުއިޒިޝަން ކޮސްޓް ބަހާލައިގެން ދެއްކޭ ގޮތަށް މިހާރު މިދަންނަވާ ކޮންސެޝަން ތެރޭގަ ހިމެނޭ. އެއީ މިދަންނަވާ އޯޕަން ޓެންޑަރއިން ލިބޭ ރަށެއް ވެއްޖިޔާމުން އެ ލިބޭ ފަރާތަށް ފުރަތަމައިނުންވެސް މިދަނީ 3 އަހަރު ދުވަސް ކޮންސްޓްރަކްޝަން ޕީރިއަޑް. އެ 3 އަހަރު ދުވަސް ކޮންސްޓްރަކްޝަން ޕީރިއަޑް ތެރޭ ހަދާފި ކަމަށް ވަންޏާމުން އެ ބަޔަކު މި ލީސް މި އެކުއިޒިޝަން ކޮސްޓް ދައްކަވަން ޖެހެނީ އެއްބައި އެ އެކުއިޒިޝަން ކޮސްޓް އަރާވަރުގެ މި 50% ދައްކަން ޖެހެނީ ފަސްވަނަ އަހަރު، 60% ދައްކަން ޖެހެނީ ހަވަނަ އަހަރު. އެހެން އެގޮތަށް ބަހާލައިގެން ވެސް އެ މަސައްކަތް ކުރެވޭ ގޮތަށް. އަދި މި ސިޔާސަތުގެ ހަތަރު ޕްރޮޖެކްޓެއް މިހާރު މިވަނީ އެވޯޑް ކުރެވިފަ، ތިން ރަށުގެ އެއްބަސްވުމެއްގަ މިވަނީ ސޮއިކުރެވިފަ މިދެންނެވި މި ޕްރޮގްރާމް އަޅުގަނޑު ފެއްޓިފަ. އާއްމުކޮށް ބީލަން އުސޫލުން އަލުން 13 ޕްރޮޖެކްޓަކަށް ހަލާލް ކޮންސެޕްޓްގެ ދަށުން ފަސް ޕްރޮޖެކްޓެއް މިހާރު މިވަނީ ބީލަމަށް ހުޅުވާލައިފަ. ދެން މި ހަލާލް ޓޫރިޒަމް ކޮންސެޕްޓް ދަށުން ލީސް އެކުއިޒިޝަން ކޮސްޓު މީގެ 20% ދަށްވެފަ މިވަނީ. އާއްމުކޮށް އަޅުގަނޑުމެން މިހާރު ކުރާ ލީސް އެކުއިޒިޝަން ކޮސްޓަށްވުރެ ގާތްގަނޑަކަށް 20% ދަށްވެފަ. އަދި ގްރޭސް ޕީރިއަޑް ހަމަވުމުގެ ކުރިން ރަށް ނުވަތަ ފަޅު އޮޕަރޭޓް ކުރަން ފެއްޓިއްޖެ ނަމަ، ގްރޭސް ޕީރިއަޑް ބާކީ މުއްދަތު ބިމުކުލި އެއްކޮށް މާފް ކުރުމުގެ މި ޕްރޮގްރާމް ވެސް މިވަނީ މި މާފް ކުރެވިގެން ދާނެ. އަދި ކެޕިޓަލް އިންވެސްޓްމަންޓުގެ 20% ހަމައަށް ޑިއުޓީ މާފް ކޮށްދޭނެ. މި ކުރީގަ އަޅުގަނޑު ދެންނެވި 15% އެއީ މި ޕްރޮގްރާމް ދަށުން މި ހަލާލް ޓޫރިޒަމް ނޫން އެހެން ރަށަށް މިންނަނީ 15، މި ހަލާލް ޓޫރިޒަމް މިންނަނީ 20%. އަދި މި ކޮންސެޕްޓް ދަށުން މިހާރު ވަނީ ހަ ޕްރޮޖެކްޓެއް އިއުލާންކޮށް، އަދި މި އެއް ޕްރޮޖެކްޓް މިހާރު މިވަނީ ހަލާލް ޓޫރިޒަމް ދަށުން ކުއްޔަށް ވެސް ދޫކުރެވިގެން ގޮއްސަ މިހާރު މިވަނީ. ދެން މި އަޅުގަނޑު ބަލާލާނަން މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ސަރުކާރާ ހަވާލުވެ ފަހުން ކްލޯސް ބިޑިންގެ ދަށުން ފަތުރުވެރިކަމަށް 13 ރަށެއް ވަނީ މިހާރު ކުއްޔަށް ދޫކުރެވިފަ. އަދި ކްރޮސް ސަބްސިޑީގެ ދަށުން ފަތުރުވެރިކަމަށް 10 ތަނެއް މިހާރު ވަނީ ކުއްޔަށް ދޫކޮށްފަ. އަދި އޯޕަން ބިޑިންގެ ދަށުން ހަތަރު ތަނެއް މިހާރު ވަނީ ކުއްޔަށް ދޫކޮށްފަ. ދެން މިހާރު އަޅުގަނޑު މި ބަލާ ނިމުނީ ޓޫރިޒަމް ދާއިރާ. ދެން އަޅުގަނޑު ދެންނެވި އެންވަޔަރަންމަންޓް ދާއިރާގެ 5 މިލިއަން ގަސް ޕްރޮގްރާމަކީ އަޅުގަނޑު ވަރަށް މި ފުރިހަމަ ކަމާ ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އެހެންވެ އެއަށް އަޅުގަނޑު އަލިއަޅުވާލާނަން. މިހާރު އަޅުގަނޑުމެންނަށް މި އިންދިފަ މިވަނީ 1 މިލިއަނަށްވުރެ ގިނަ ގަސް، 1,027,372 ގަސް ރާއްޖޭގެ ކަންކޮޅުތަކުން އިންދިގެން ގޮއްސި. ދެން މި ގަސް އިންދަން އެކި ފަރާތްތަކުން، ކުންފުނިތަކުންނާ އާއްމު ފަރާތްތަކުން ޕްލެޖްކޮށްފަ އެބައިން 6.4 މިލިއަން ގަސް އިންދާނެ ކަމަށް. ދެން އަޅުގަނޑުމެން އެބޭފުޅުންނާ އެއްކޮށް މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ އެ ގަސް އިންދުމުގެ ޕްރޮގްރާމްތައް ޝެޑިއުލްކޮށްގެން ކުރިއަށް ގެންދިއުމުގެ މަސައްކަތް ކުރަން. ދެން މިހާރު އަޅުގަނޑުމެން އެއްކަމަކަށް ފޯކަސް މިކުރަނީ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއް އިންދުމަށް މަދުވެގެން މި ޕްރޮގްރާމްގެ ދަށުން މަދުވެގެން ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ދެ ހައިވަކަރު ގަސް އިންދުމުގެ ޕްރޮގްރާމް. އެހެންވެ، އެކަންތައްތައް މިހާރު މިވަނީ ހުރިހާ ރަށަކަށް ހައިވަކަރު ގަސް ފޮނުވާ އިންދާ ނިމިފަ. އަޅުގަނޑު ގަބޫލުކުރާ ހުރިހާ ރަށެއްގަ ގަސް މިހާރު ނިމިފަ ވަނީ. މި ކަންތައްތައް މިހާރު މިވަނީ އަޅުގަނޑުމެންނަށް މަސައްކަތް މި ކޮށް ނިމިފަ. މީގަ ދެން އަޅުގަނޑުމެންނާއެކު ރަށު ކައުންސިލްތަކާ އަދި މި ބައެއް މި ބައެއް ސަރުކާރުގެ ކުންފުނިތައް އަޅުގަނޑުމެންނަށް މި ޑެލިވަރ ކުރުމުގެ މަސައްކަތުގަ އަޅުގަނޑުމެންނާއެކު އުޅެދެއްވާ. ދެން މި އަޅުގަނޑުމެން މި މަސައްކަތުގަ، މި މަސައްކަތް ކުރާއިރު އަޅުގަނޑުމެންނަށް ޗައިނާ ސަރުކާރުގެ ފަރާތުން މި ހަދިޔާ ކުރައްވާ ނާސަރީއެއް އަޅުގަނޑުމެން މަސައްކަތް ކުރުމުގެ ތެރޭގަ އެބަ މަސައްކަތް ކުރަން އެބޭފުޅުން ދެއްވާ މި ނާސަރީއެއް. ދެން މި ނާސަރީގެ ބޭނުމަކީ ބޭރުން ގެންނަ ގަސް މި ނޫނިޔާމުން ކުދި މި ސެޕްލިންގްސް އެއްޗެހި އިންދާގެން ވަކިވަރަކަށް ބޮޑުކޮށްފަ ރަށްރަށަށް ފޮނުވުމާ އަދި އޭގެ އިތުރަށް މީހުން ބިނާ ކުރުމުގެ މަސައްކަތް ވެސް މީގެ ތެރޭގަ މަސައްކަތެއް ކުރެވުން. އެހެންވެ މިކަމަށް މިހާރު ޑިސެމްބަރު 30 ދުވަހު ހުޅުމާލޭގަ އިރާދަކުރެއްވިއްޔާ ފެށިގެންދާނެ މި ނާސަރީ ހެދުމުގެ މަސައްކަތް. ދެން އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން މަސައްކަތް މި ރާއްޖޭގެ އެކި އަތޮޅުތަކުގަވެސް ކޮންމެސް ވަރަކަށް ނާސަރީ ހަދާގެން މި ގަސް އިންދުމުގެ ޕްރޮގްރާމް ޑިސްޓްރިބިއުޓްކޮށް ގެންދިއުމަށް. ދެން އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ގަސް އިންދުމަށް އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަމުން މިދަނީ ބޮޑެތި ރަށްރަށުގަ މި ގަސްތަކަށް ފެންދިނުމުގެ ޕްރޮގްރާމް، މަގުތަކުގަ ހުންނަ އެއްޗެހި ފެންދިނުމުގެ ޕްރޮގްރާމް ވެސް އަޅުގަނޑުމެން މި ބޭނުން ކުރަން އިލެކްޓްރިކް ވެހިކަލް، މި ގަސް އިންދުމުގެ ޕްރޮގްރާމް، އިލެކްޓްރިކް ވެހިކަލް ހޯދުމުގެ މަސައްކަތް ވެސް ކުރަމުން އެބަ ގެންދަން. ބައެއް ރަށްރަށުގަ، ބޮޑެތި ރަށްރަށުގަ ފެން އިންދުމުގެ މަސައްކަތް، ފެން އިންދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ގަސްތައް ހެދިގެންދާއިރު. އެހެންވެ އެކަމަށް އެ ބެލެހެއްޓުމުގެ ގޮތުން އެ މަސައްކަތް ކުރަން މި ވެހިކަލްއެއް، ފެން ލޮރީއެއް ނޫނީ ވެހިކަލް ފެނާއެއްކޮށް ދުއްވާ ވެހިކަލްއެއް ހޯދުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާ. ދެން 5 މިލިއަން ގަސް އިންދުމުގެ ޕްރޮގްރާމް ދަށުން މިހާރު މިވަނީ 55 ރަށެއްގަ މި ގަސް އިންދުމުގެ މަޝްރޫއުގެ ދަށުން މިއަހަރު އެކި ބާވަތްތަކުގެ ގަސް އިންދާ އަދި ގަސް ހަދިޔާ ކުރެވިފަ 55 ރަށެއްގަ. ދެން އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން ސްކޫލްތަކުގެ ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތައް ވެސް މިއަހަރު ގެންދެވިފަ ވާނެ. އެހެން އެ މަސައްކަތްތައް ވަރަށް ފުޅާ ދާއިރާއެއްގަ މިއަހަރު ކުރެވިގެން ގޮސް މިވަނީ. ދެން އަޅުގަނޑު ބަލާލާނަން އަޅުގަނޑު ދެންނެވި ހަކަތާގެ ދާއިރާ. ހަކަތާގެ ދާއިރާގަ ރާއްޖޭގަ މިހާރު 24 ގަޑިއިރު މެދުނުކެނޑި ކަރަންޓު ހިދުމަތް ފޯރުކޮށްދެވުމުން ހަމަ ހުރިހާ ރަށެއްގަސް އެބަދޭ. އިނގޭތޯ؟ ދެން އޭގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ރާއްޖޭގަ އުފައްދާ ކަރަންޓުގެ 92% އުފައްދަނީ ރާއްޖޭން ބޭރުން ހަކަތަ އެތެރެކޮށްގެން. އިނގޭތޯ؟ އަދި ބާކީ 8% މިވަގުތު އުފެދިގެން މިދަނީ ގާތްގަނޑަކަށް އިރުގެ އަލި ނޫނީ މި ރިނިއުބަލް އެނަޖީ ބޭނުންކޮށްގެން. ދެން ރާއްޖޭގެ އަހަރަކު 3 ޓެރަވޮޓް އަވަރ ކަރަންޓު ބޭނުންވޭ. މީގެ ތެރެއިން 20% ކަރަންޓު ބޭނުން މިކުރަނީ މާލޭގަ. އެ ހަމަ މުޅި ރާއްޖެ އެއްކޮށް މި މާލެއާ ރިސޯޓްތަކާ މީހުން ދިރިއުޅޭ ރަށްރަށަށް ބަލާލާއިރު އެވަރޭޖުކޮށް 20% މި ބޭނުން ކުރަނީ މާލޭގަ. ދެން މި އެހެންވީމަ މި ވަރަށް ބޮޑު މި އެހެންވެ ތެޔޮ އެތެރެކުރުމަށް އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ޖީޑީޕީގެ 8% މިހާރު ހޭދަކުރަމުން އެބަދޭ. އެހެންވެ ގާތްގަނޑަކަށް އެ 8.9 ބިލިއަން ދިވެހި ރުފިޔާ މިވަގުތު މި ތެޔޮ އެތެރެކުރަން ބޭނުން ކުރެވޭ މި އަހަރު ތެރޭ ނޫނީ ޖުމްލަ ގޮތެއްގަ. ދެން މި އަދި އޭގެ އިތުރަށް މި އިލެކްޓްރިކް ސަބްސިޑީ ގޮތުގަ 2.3 ބިލިއަން ދިވެހި ރުފިޔާ ހަރަދު ކުރެވިގެންދޭ އިލެކްޓްރިކް ކަރަންޓު ސަބްސިޑީ ގޮތުގަ. ދެން އެހެންވީމަ، މި ކަންތައް، ދެން އަދި ކަރަންޓުގެ ނިޒާމް ވިއުގަ ބައެއް ރަށްރަށުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ހަމަ މި އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ކުރަން. މި ދެންނެވި މަސައްކަތްތައް މި ކަރަންޓު މި އުފެއްދުމާ، މި ސަބްސިޑީގެ އިތުރަށް އަދި ކަރަންޓު ރަނގަޅު ގޮތުގަ ނޫނީ ހަމަ ކޮލިޓީ ކަރަންޓެއް މި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ އެބަޖެހޭ މި ކަރަންޓް ނިޒާމް ވިއުގަ ރަނގަޅު ކުރުމާ އަދި އޭގެ އިތުރަށް މި އަނެއް މި ރިނިއުބަލް އެނަޖީއާ މި އެކަހަލަ ނިޒާމްތައް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން އުފައްދާ ކަރަންޓު އެއީ އަގުހެޔޮ ގޮތުގަ އުފެއްދޭ ކަރަންޓު ގޮތުގަ ހެދުމަށް މަސައްކަތްތަކެއް ކުރަންޖެހޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ދެމެހެއްޓެނިވި ހަކަތަ މިސްރާބަށް އަޅުގަނޑުމެން މި ޖެހީ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު، ކޮޕް 28ގަ މި ޑުބާއީގަ އިއުލާން ކުރެއްވި ރާއްޖޭގަ އުފައްދާ ކަރަންޓުގެ 33%އަކީ އިއާދަކުރަނިވި ހަކަތައަށް ހެދުން. އެހެން އެގޮތުން އަޅުގަނޑުމެން އިއާދަކުރަނިވި ހަކަތައަށް އަޅުގަނޑުމެން މިދަނީ. ދެން އޭގަ މި މުހިއްމު ކަމެއް ގޮތަށް ފާހަގަކޮށްލަން އެކަމަށް ދާއިރު އަޅުގަނޑުމެން އިއާދަކުރަނިވި ހަކަތައާ އެއްކޮށް، ސާފު އަގުހެޔޮ ފިއުލް ދިމާލަށް ވެސް އެބަ މި ބަލަންޖެހޭ. އަނެއްކާ ހަކަތަ ސަމަރާ ކުރަން ނޫނީ އެނަޖީ އެފިޝަންސީ މަސައްކަތްތަކެއް ވެސް ކުރަންޖެހޭ. އެހެންވެ އެ ހުރިހާ ކަމެއް އެއްކޮށް އަޅުގަނޑުމެން މި ކުރަނީ. އެހެންވެ އެގޮތުން އިއާދަކުރަނިވި ހަކަތައިގެ އަމާޒަކީ މި ހަކަތައިގަ، މި 2023ން 2028އަށް އަޅުގަނޑު ދެންމެ މި ދެންނެވިހެން 33% އިއާދަކުރަނިވި ހަކަތަ އުފައްދާ ކަރަންޓަށް ބަދަލުކުރުމުގެ މަސައްކަތްތައް މިހާރު ކުރަމުން މިދަނީ. މިވަގުތު އަޅުގަނޑު ވާހަކަ ދައްކަމުން ދާއިރުވެސް. އެގޮތުން 2023 ވަނަ އަހަރު އަޅުގަނޑުމެން ބަލާލާ ކަމަށް ވަންޏާމު، 2023 ވަނަ އަހަރުގެ މިވަނީ އަޅުގަނޑުމެން އޭރުގެ މި ތަފާސް ހިސާބު ބަލާ ކަމަށް ވަންޏާމު، 53 މެގަވޮޓް އޭރު، 53 މެގަވޮޓް އޭރު ރާއްޖޭގެ ހުރި އިއާދަކުރަނިވި ހަކަތަ. އެހެންނަމަވެސް، މި ދެ އަހަރު ފަހަށް ބަލާލާ ކަމަށް ވަންޏާ މިހާރު އަޅުގަނޑުމެންނަށް އިންސްޓޯލް ކުރެވިއްޖެ 110 މެގަވޮޓް މިވަނީ އިތުރު ކުރެވިގެން ގޮއްސަ. މީ ގާތްގަނޑަކަށް 100%ގެ އިންކްރީސްއެއް މިދިޔަ ދެ އަހަރު ތެރޭގަ އަޅުގަނޑުމެން މި ހަކަތަ އިތުރު ކުރެވުނު، އިއާދަ ކުރަނިވި ހަކަތަ އިތުރު ކުރެވުނު. މި ތިބޭފުޅުން މި ޗާޓުން ވެސް ފެނިވަޑައިގަންނަވާނެ. ދެން މިއާ އެއްކޮށް އަޅުގަނޑުމެން ހަމަ އެހެން ޕްރޮގްރާމްތައް، މުހިއްމު ޕްރޮގްރާމްތަކެއް މި ގެންދަނީ. މި އަޅުގަނޑުމެން ހަކަތަ އިއާދަކުރަނިވި ހަކަތަ އިތުރުކުރުން. އޭގެ ތެރޭގަ މި ޔުޓިލިޓީ ސްކޭލްގެ ޕްރޮގްރާމްތައް އެބަ ގެންދަން. އެއީ ޔުޓިލިޓީ ކުންފުނިތައް ނޫނީ މި ރަށްރަށުގަ ޖަނަރޭޓް ކުރާ މި ފެނަކަ ނޫނީ ހަމަ ސްޓެލްކޯގެ ޖަނަރޭޝަން ހަރުދަނާ ކުރުމުގެ ކުރިން ކުރެވޭ ކަންތަކަށް އާންމު ރައްޔިތުންގެ ގޭގޭގަ މި ސޯލާ ޕެނަލް ޖެހުމުގެ މަސައްކަތް ވެސް ކުރަމުން ގެންދޭ. އެގޮތުން މަގޭ ސޯލާ ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ރައީސުލްޖުމްހޫރިއްޔާގެ ހަމަ ދައުރުގެ ވަރަށް ކުރީކޮޅު، 2023 ވަނަ އަހަރުގެ ކުރީކޮޅު އަޅުގަނޑުމެން މި 2023 ވަނަ އަހަރުގެ މި ރައީސުލްޖުމްހޫރިއްޔާގެ ހަމަ ދައުރު ފެއްޓުމާ ވިދިގެން އަޅުގަނޑުމެން އެ އަހަރު ލޯންޗުކޮށްގެން ދިޔަ މަގޭ ސޯލާގެ ޕްރޮގްރާމް. އެ ޕްރޮގްރާމު ދަށުން މި އަޅުގަނޑު ބަލާލާ ކަމަށް ވަންޏާ ބައިވެރިން 90%އާ ހަމަ ބިލު ކުޑަކުރެވިގެން ދާނެ މި މަގޭ ސޯލާ ޕްރޮގްރާމްގެ މި ބައިވެރިވެގެން މި ޕެނަލް ޖަހައިފި ކަމަށް ވަންޏާ، އެހެން ކަރަންޓް ބިލު ހަމަ ވަރަށް ބޮޑު އަދަދެއް ކުޑަވެގެން ދާނެ. ދެން މަގޭ ސޯލާ ޕްރޮގްރާމްގަ މިހާރު އަޅުގަނޑުމެން މި ކުރެވޭ މަސައްކަތުގެ ތެރޭގަ އަޅުގަނޑުމެން މިދިޔަ އަހަރު މިވަނީ މި މަގޭ ސޯލާ ޕްރޮގްރާމް ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާ ދެއްވާ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މި ފޮޓޯއިން މި ފައްޓަވާ ދެއްވާފަ. އެހެންވެ މިހާރު 3 މެގަވޮޓަށް ވާވަރަށް މަގޭ މި ސޯލާ ޕެނަލް އެއީ މިހާރު ވަނީ ފެނަކައާ ހަވާލުކުރެވިފަ. އެ 3 މެގަވޮޓް ބަހާލެވިފަ މިވަނީ މި 5 ކިލޯވޮޓުގެ ސިސްޓަމާ 3 ކިލޯވޮޓުގެ ސިސްޓަމްތަކަށް ބެހޭ ގޮތަށް. އެހެންވެ އެ ޕްރޮގްރާމް މިހާރު ފެނަކައާ އަޅުގަނޑުމެން އެ ހުރިހާ އިކުއިޕްމަންޓެއް ހަވާލުކޮށް އެ މަސައްކަތް ކުރިއަށް މިދަނީ. އަދި މިހާރު 1.5 މެގަވޮޓް ބީލަމުގެ މަރުހަލާ މިއޮތީ މި ވަގުތު. ދެން އަދި 30 މެގަވޮޓުގެ، މި ތިނެއް ޖަހާފި، 10 މެގަވޮޓުގެ ބިޑް ތައްޔާރު ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މި ކުރަމުން މިދަނީ. އެހެންވެ މި ޕްރޮގްރާމް ހަމަ ވަރަށް، ވަރަށް ފުރިހަމަކަމާއެކު ކުރިއަށް އެބަދޭ. ދެން މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ނިންމާފަވާ މަޝްރޫއުތައް މިހާތަނަށް ދިޔައިރު، 102 ރަށެއްގަ މިވަނީ އިއާދަކުރަނިވި ހަކަތަ ނިޒާމް ގާއިމްކޮށް، ވިއުގަ އަޕްގްރޭޑް ކުރެވިފަ މިހާރު އަޅުގަނޑުމެންނަށް. ދެން އޭގެ އިތުރަށް މި އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ، މި 28 މިވަގުތު މި މަސައްކަތް ކުރެވެމުން މިދަނީ 28 މެގަވޮޓުގެ ސޯލާ ޕީވީ ސިސްޓަމް މިހާރު މަސައްކަތް ކުރެވެމުން އެބަދޭ. ނިމިފަ ދޯ؟ މި 28 މެގަވޮޓް ސޯލާ ޕީވީ ނިޒާމް މިހާރު މިވަނީ ނިމިފަ. ދެން އަދި ބެޓްރީ ސްޓޯރޭޖް 10 މެގަވޮޓް އަވަރގެ ބެޓްރީ ނިޒާމް ނިމިފަ. އަދި ގްރިޑް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ވެސް ކުރަމުން ދެން ގްރިޑް އަޕްގްރޭޑް މި ކުރަނީ އަޅުގަނޑުމެން އެރަށެއްގަ ކަރަންޓު ވިއުގަ ރަނގަޅު ކުރުމުގެ ގޮތުން ގްރިޑް އަޕްގްރޭޑް މި ކުރަނީ. އެހެން އެކަންތައް ވެސް ކުރަމުން މިދަނީ. އަދި އެނަޖީ މެނޭޖްމަންޓް ކޮންމެ މީގެ ޕްރޮގްރާމަކަށް އެނަޖީ މެނޭޖްމަންޓް ސިސްޓަމް ވެސް އެރަށެއްގަޔާ މި ތައްޔާރު ކުރެވިގެން. އެހެންވީމަ، އަހަރަކު 13 މިލިއަން ލީޓަރު ޑީސަލް މަދުކުރެވިގެން އެބަދޭ މި ޕްރޮޖެކްޓުގެ ދަށުން. އޭ ގާތްގަނޑަކަށް 190 މިލިއަން ދިވެހި ރުފިޔާ ސަލާމަތް ކުރެވިގެން މިދަނީ މި ޕްރޮގްރާމްގެ ދަށުން. އިނގޭތަ؟ ދެން ހަމަ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ކުރިއަށް މިހާރު ދާ ޕްރޮގްރާމް ދެންމެ މިދެއްކީ ނިމިފަ މިހާރު އަޅުގަނޑުމެން ނިމިފަ ހުރި ޕްރޮގްރާމްތައް މިވަގުތު އަޅުގަނޑުމެން މިހާރު ކުރިއަށްދާ ޕްރޮގްރާމްތަކުގެ ތެރެއިން 101 ރަށެއްގަ އިއާދަކުރަނިވި ހަކަތައިގެ ނިޒާމް ގާއިމްކުރުމަށް ވިއުގަ އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް އަދި ބެޓްރީ ސިސްޓަމް ބެހެއްޓުމުގެ މަސައްކަތް ކުރެވިގެން މިދަނީ 101 ރަށެއްގަ. މިވެސް ހަމަ އެއްކަ އަޅުގަނޑުމެން މި ދެންނެވި 33% އިއާދަކުރަނިވި ހަކަތަ މި ނޫނީ ޓޯޓަލް ކަރަންޓުގެ 33% އިއާދަކުރަނިވި ހަކަތަޔާ ދިމާލަށް ދިޔުމުގެ މަސައްކަތު ކުރެވޭ މަސައްކަތް. ދެން އެގޮތުން މިހާރު މި އަޅުގަނޑުމެން ކުރެވޭ މަސައްކަތުގަ މި 164 ސޯލާ ޕީވީ ނިޒާމް ނޫނީ މެގަވޮޓްގެ ސޯލާ ޕީވީ ނިޒާމް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ. އަދި 156 މެގަވޮޓް އަވަރގެ ބެޓްރީ ޖެހުމުގެ މަސައްކަތް ކުރަމުން އެބަދޭ. ގްރިޑް އަޕްގްރޭޑް ކުރަމުން އެބަދޭ. މިދަނީ ރަށުގެ އެނަޖީ މެނޭޖްމަންޓް ސިސްޓަމް އަޕްގްރޭޑް ކުރަމުން އެބަދޭ. ދެން މި މަސައްކަތްތައް އިރާދަކުރެއްވިޔާ ނިމިއްޖާމު އަހަރަކު 72 މިލިއަން ލިޓަރުގެ ޑީސަލް މަދުކުރެވިގެންދާނެ. އެއީ ގާތްގަނޑަކަށް 1.1 ބިލިއަން ދިވެހި ރުފިޔާ ސަލާމަތްވެގެން މިދަނީ މި މަސައްކަތް ނިމޭއިރު މި އަޕްގްރޭޑް ކުރެވިގެން ދިޔައިމަ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ހަމަ މި އިއާދަކުރަނިވި ހަކަތަ ބޭނުންކޮށްގެން އަޖުމަ ބެލުމުގެ ގޮތުން ވެސް ބައެއްކަހަލަ މަސައްކަތް ކުރަން. އޭގެ ތެރޭގަ ދަނޑުވެރިކަމަށް ބޭނުންކުރާ އެކި ކަހަލަ އިރިގޭޝަން ސިސްޓަމްގަ ސޯލާ ޕީވީ ބޭނުންކޮށްގެން ބޭނުންކުރުމަށް ސޯލާ ފެރީ ހޯދުމުގެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން އޭތިސް މިހާރު ބަނުމުގެ މަސައްކަތް ކުރިއަށް ދަނީ. އެ ކަންތައްތައް ވެސް އަޅުގަނޑު ކުރިއަށް އެބަ ގެންދަން. މި އަޖުމަ ބެލުމުގެ ގޮތުން ކުރެވޭ މަސައްކަތް. ދެން ހަމަ އޭގެ އިތުރަށް ވައިން ހަކަތަ އުފައްދާ 100 ކިލޯވޮޓުގެ ވައިން ހަކަތަ އުފައްދާ ނިޒާމެއް މިހާރު ކޮންޓްރެކްޓް އެވޯޑް ކުރުމުގެ މަރުހަލާގަ އަޅުގަނޑުމެން މިދަނީ. ދެން އަދި އޭގެ އިތުރަށް މަސްވެރިކަމުގެ މި އުޅަނދުފަހަރުގަ ނޫނީ މި މަސްވެރިކަމުގެ، މި މަސްވެރިކަމަށް ބޭނުންކުރުމުގެ ގޮތުން މި ހަތަރު ރަށެއްގަ ސޯލާ އެސިސްޓެޑް ކޮމިއުނިޓީ އައިސް ޕްލާންޓްތަކެއް ގާއިމްކޮށް 95% މިވަނީ ނިމިފަ. އިރާދަކުރެއްވިޔާމު މިހާރު ނިމޭ ނޫނީ މިއަންނަ ޖަނަވަރީ ކުރީކޮޅުގަ އަޅުގަނޑުމެންނަށް މަސައްކަތް އިރާދަކުރެއްވި ނިމޭވަރަށް މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އަދި ކަނޑުގެ އޮއެވަރުން ހަކަތަ އުފެއްދުމަށް 25 ކިލޯވޮޓުގެ ކަނޑުގެ އޮއެވަރުން އުފައްދާ ނިޒާމެއް ގާއިމް ކުރުމަށް މަސައްކަތް އަޅުގަނޑުމެން މިހާރު ބީލަމުގެ މަރުހަލާ ކުރިއަށް މިދަނީ. އެވެސް އަޅުގަނޑުމެން ހަމަ މި އަޖުމަ ބެލުމުގެ ގޮތުން ކުރެވޭ ކަންތައް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ހަމަ ކުރާ ވަރަށް މުހިއްމު ކަމެއް، ރާއްޖޭގަ ވިއްކާ އެއާކޯނާ ދޮންނަ މެޝިނާ ދެން ރެފްރިޖަރޭޓަރ. މި ދެން އާއްމުކޮށް ގޭބިސީތަކުގަ އެންމެ ބޮޑަށް ކަރަންޓް ބޭނުންކުރާ އެންމެ އެއް އާލާތް. އެހެން މި އެއްޗިތަކު މި ދެންނެވި މި އިކުއިޕްމަންޓުގަ އެ ހަކަތަ ބޭނުންކުރާ ވަރު އެއީ އެ ގަންނަ ފަރާތަށް ވަރަށް މުހިއްމު އެއްޗެއް. ކިހާ ވަރެއްގެ ކަރަންޓެއްތޯ ނޫނީ ޕަވަރެއްތޯ ބޭނުން. އެގޮތުން ރާއްޖޭގަ މި ސްޓާ ލޭބަލް ސިސްޓަމަށް މި ކިޔަނީ ހަކަތަރި ލޭބަލިން ޕްރޮގްރާމް. މި ޕްރޮގްރާމްގެ ދަށުން މިހާރު މިވަނީ މި ދަންނަވާ ތިން ވައްތަރު އެއާ ކޮންޑިޝަން، އައިސް އަލަމާރި އަދި ދޮންނަ މެޝިން މި ލޭބަލް ކުރެވޭ ސިސްޓަމެއް އަޅުގަނޑުމެން ހަދާ، އަދި އެކަކުން ފަހަކަށް މިދެންނެވި މި އެއްތަރިން ފަސް ތަރިއަށް މި އިންނަނީ އަޅުގަނޑުމެން އޭތި ލޭބަލް ކުރެވިގެން ހަދާ އެ މަސައްކަތް ކުރިއަށް ގެންދަނީ. ދެން މީގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން މިވަގުތުވެސް މި އަޅުގަނޑުމެންނަށް މީތީގަ މި އަހަރު ތެރޭ ރަޖިސްޓަރ ކޮށްފަ ހުރި މޮޑުލްތަކުގެ ތެރޭގަ 84 މޮޑުލްއެއްގެ އެއާ ކޮންޑިޝަން މިހާރު މިވަނީ މި ދަންނަވާ ހަކަތަރި ޕްރޮގްރާމްގަ ރަޖިސްޓަރ ވެގެން އެ ސްޓާ ލޭބަލްގެ މަސައްކަތް މި ލެވިފަ. ދެން އަދި އޭގެ ރެފްރިޖަރޭޝަން މިވަނީ 27 ވައްތަރެއްގެ ރެފްރިޖަރޭޝަން 17 ވައްތަރެއްގެ ދޮންނަ މެޝިން މިވަނީ ލޭބަލް ކުރެވިފަ. ދެން މި އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި ދަންނަވާ އިކުއިޕްމަންޓްތައް ވިއްކާ ހަތް ވިޔަފާރި މިހާރު މިވަނީ ރަޖިސްޓަރ ކޮށްފަ. އެހެންވީމަ، މި ޕްރޮގްރާމްގެ ދަށުން މި ހަމަ ގަންނަ ފަރާތްތަކަށް އުޖާލާ ލޯން ކިޔާ ލޯން ސްކީމެއް، އިސްލާމިކް ޑިވެލޮޕްމަންޓް ބޭންކުގެ ފަރާތުން، މޯލްޑިވްސް އިސްލާމިކް ބޭންކުގެ ފަރާތުން ފައިނޭންސް ކުރެވޭ ނިޒާމް ވެސް މިހާރު މިވަނީ ހެދިފަ. ދެން މި ޕްރޮގްރާމްގެ ދަށުން އަޅުގަނޑުމެން މަސައްކަތެއް ކުރެވިއްޖާމުން 10 އަހަރު ތެރޭގަ، ގާތްގަނޑަކަށް 800 މިލިއަން ރުފިޔާ ސަލާމަތް ވެގެންދާނެ މި ޕްރޮގްރާމް ރަނގަޅަށް އަޅުގަނޑުމެން ހިންގިއްޖިއްޔާ. ދެން މި ރޯދަމަހުގެ ކަރަންޓުގެ ވާހަކަ އަޅުގަނޑު ދައްކާލަން. މިހާރު، ވޭތުވެ ދެ އަހަރު ރަމަޟާން މަހު ކަރަންޓުގެ ބިލުން ޑިސްކައުންޓް ގޮތުގަ މިހާރު ވަނީ ސަރުކާރުން މި ޖުމްލަ 230 މިލިއަން ރުފިޔާ އެ ޑިސްކައުންޓް ގޮތުގަ އަޅުގަނޑުމެން ހަރަދު، މި ސަރުކާރުން ހަރަދު ކުރައްވާ އެ ޑިސްކައުންޓް ދެވިފަ. އަދި އިރާދަކުރެއްވިޔާމު މި ކުރިއަށް މި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން އަނެއްކާވެސް ރޯދަމަހުގަ މި ކޮންމެ ގޭބިސީއެއްގެ 400 ރުފިޔާއަށްވުރެ އިތުރު ނުވާނެ ގޮތަކަށް މި އަޅުގަނޑުމެން މި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މި ނިންމާފައި އެގޮތުން މަސައްކަތް ކުރަމުން އަޅުގަނޑުމެން ގޭބިސީތަކަށް. އިނގޭތޯ؟ ދެން އަޅުގަނޑު އެންމެ ފަހު އެއްޗަކަށް ބަލާލާނަން ކުނި މެނޭޖް ކުރުން. ކުނި މެނޭޖް ކުރުމުގަ އަޅުގަނޑު ދައްކާ ބޭނުންވާ ވާހަކައަކީ ރާއްޖެ ދިމާވެފަ މި ތިމާވެށީގެ އެންމެ ބޮޑު އެއް މައްސަލަ. ދެން ރަށްރަށުގެ އެންމެ ގިނައިން ޝަކުވާ އަޅުގަނޑުމެން ރަށްރަށަށް ދިޔައިމަވެސް ލިބޭ މައްސަލައަކީ މީ. އެއީ މިވަގުތު ލޯކަލް ޓޫރިޒަމް ވެސް ރަށްރަށުގަ އުފެދިގެން ދިޔުމާ އަދި ރަށްރަށުގެ މި އަނެއް މި ދަންނަވާހެން ތިމާވެށި ރައްކާތެރިކޮށް ރީތިކޮށް ބެހެއްޓުމަކީ މިހާރު ހަމަ ވަރަށް ހުރިހާ ރަށެއްގެ ހުރިހާ ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމަކަށް ވާތީ، އެ މަސައްކަތް އެ ރަނގަޅު ގޮތުގަ ކުރަން ހަމަ ހުރިހާ ރަށެއްގެ ރައްޔިތުން ވެސް ބޭނުންވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މި ފަހަރު ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ކުރެއްވި މި ދަތުރުފުޅުގަވެސް ހަމަ ކޮންމެ ރަށެއްގަވެސް މި ވާހަކަ ދެކެވިގެން މިދަނީ. އިނގޭތޯ؟ އެހެންވީމަ މީ އަޅުގަނޑުމެން މަސައްކަތް ވަރަށް، ވަރަށް ފޯކަސްކޮށްގެން ވަރަށް މުހިއްމު ކަމެއް ދީގެން ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރެވޭ ނިޒާމްތަކެއް އަޅުގަނޑުމެން މި ތައްޔާރު ކުރުމުން ހެދުމުގެ މަސައްކަތް ކުރަން. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން އެންމެ މުހިއްމު ކަމެއް މިދަނީ ވަށާޖެހޭ ކުނި މެނޭޖް ކުރުން ނިޒާމްތަކެއް ހަމަ ހުރިހާ ރަށެއްގަވެސް ހެދޭތޯ. އޭގެ މާނަޔަކީ އެއްރަށެއްގަ ކުނިކޮށި އަޅާލާފަ އަނެއްރަށެއްގަ މި ވެހިކަލެއް ދީފަ އަނެއްރަށެއްގަ އަދި އެހެން ކަމެއް އިކުއިޕްމަންޓެއް ދީފަ އެގޮތަށް ނޫން. އެ މިދަންނަވާ ސިސްޓަމް ނިމޭއިރު ހުރިހާ ރަށެއްގަވެސް އެރަށަކަށް ބޭނުންވާ ކުނި މެނޭޖް ކުރުމުގެ ނިޒާމަށް ބޭނުންވާ ހުރިހާ ކަމެއް ވެސް މި ފެސިލިޓޭޓް ކޮށްދީގެން މި އެ މަސައްކަތް ކޮށް، އަދި އޭގެ އިތުރަށް މީހުން ތަމްރީނު ކުރުމަކީ ވެސް މުހިއްމު ކަމެއް މިކަންތައް. އެހެން އެކަން ހުރިހާ ކަމަކަށް އަޅުގަނޑު މިދަނީ އަލިއަޅުވާލަން. ދެން ރާއްޖޭގެ ކުނި މެނޭޖް ކުރުމުގެ މާސްޓަ ޕްލޭންގަ އަޅުގަނޑުމެން ރާއްޖެ ހަތް ބަޔަކަށް ބަހާލާފަ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އެ ހަތް ބައި މި ހަތް ދެން އެ ބެހިފަ އޮތްގޮތް މި ފެނިވަޑައިގަންނަވާނެ. އިނގޭތޯ؟ ދެން އަދި އޭގެ އިތުރަށް ކުނި މެނޭޖް ކުރުމުގެ މާސްޓަ ޕްލޭންގަ އަޅުގަނޑުމެން މި މުޅި ޕްރޮސެސް ގެންދާ ގޮތަކީ މި ވޭސްޓް ޖެނެރޭޝަން، ވޭސްޓް ކަލެކްޝަން، ދެން ޓްރީޓްމަންޓް، ޓްރާންސްޕޯޓް، ޓްރީޓްމަންޓް އެންޑް ޑިސްޕޯސަލް. އެހެންވެ، މީ އަޅުގަނޑުމެން ހުރިހާ މުޅި ރާއްޖޭގަ މި އަޅުގަނޑުމެން މި ބައްޓަން މި ކުރާ ގޮތަކީ ކުނި މެނޭޖް ކުރުމުގެ މި ނިޒާމް އެއްކޮށް ބައްޓަން ކުރޭ ގޮތަކީ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑު މަސައްކަތް މި ކުރެވިގެން މިދަނީ. ދެން ރަށު ފެންވަރުގެ ނިޒާމްތައް ތަރައްގީ ކުރަން މި ކުނި މެނޭޖް ކުރުމުގެ މަރުކަޒްތައް މިހާރު މި ވޭތުވެދިޔަ މި ދެ އަހަރު ތެރޭގަ 20 ރަށެއްގަ ކުނި މެނޭޖް ކުރުމުގެ ގާއިމް، ކުނި މެނޭޖް ކުރާ މަރުކަޒު ގާއިމް ކޮށް ނިންމާ ރަށުގެ ކައުންސިލްތަކަށް ހަވާލު ކުރެވިފަ މިވަނީ މިހާރު. ދެން މީގެ އިތުރުން ހަމަ 55 ރަށެއް ކުނި މެނޭޖް ކުރުން މަރުކަޒު އަލަށް ގާއިމް ކުރުން ކޮންޓްރެކްޓް މިހާރު މިވަނީ ހަވާލު ކުރެވިފަ. އަދި 80 ރަށެއްގަ މީގެ ކުރިން ގާއިމްކޮށްފަ ހުރި ކުނި މެނޭޖް ކުރާ މަރުކަޒުތައް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ވެސް މިހާރު މިވަނީ ކޮންޓްރެކްޓަރުންނާ ހަވާލު ކުރެވިފަ. އަދި ފަނާވާ ޒާތުގެ މި ކުނި އަޅުގަނޑުމެން މި ބަލަނީ ކޮމްޕޯސްޓް ކުރަން. އެއީ އެހެންނޫނިއްޔާމު ކާދު ހެދުމުގެ ކަންތައް ކުރީގަ މި ކުރަނީ އޯޕަންކޮށް. އެހެންނަމަވެސް ފަނާވާ ޒާތުގެ ކުނި ކޮމްޕޯސްޓް ކުރުމަށް ބޭނުންވާ މިހާރު އަޅުގަނޑުމެން މެކޭނިކަލް މި އިކުއިޕްމަންޓް ވެސް ގެނެސްގެން މިއުޅެނީ. އެ އިކުއިޕްމަންޓްތައް މިހާރު އަޅުގަނޑުމެން މި ހަ ރަށެއްގަ މިހާރު މިވަނީ މި ބަހައްޓާފަ. އަދި އިތުރު ހަތަރު ރަށެއްގަ އަޅުގަނޑުމެން އަތުގަ މިހާރު އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ އެ ބެހެއްޓުމުގެ މަސައްކަތް ކުރަމުން. ދެން ދެންމެ އަޅުގަނޑު މިދެންނެވި ރަށު ފެންވަރުގަ ވަށާޖެހޭ ކޮށް މި ކުނި މެނޭޖް ކުރަންޏާ އެ ބޭނުންވޭ ރަށުގަ ކުނި މެނޭޖް ކުރާ މަރުކަޒެއް ފުރަތަމަ. އެކަންތައް އަޅުގަނޑު އޭގެ އިތުރަށް އަޅުގަނޑުމެން ބޭނުންވޭ ވެހިކަލް ގޭގެން ކުނި ނެގުމުގެ ކަންތައް. އަޅުގަނޑުމެން ބޭނުންވޭ އޭތި ކޮމްޕޯސްޓް ކުރެވޭނެ ނިޒާމެއް ނޫނީ ކާދު ހެދޭނެ ނިޒާމެއް. އަޅުގަނޑުމެން ބޭނުންވޭ އެބަ އެ ރަށެއްގަ ބައެއް ކަހަލަ އިކުއިޕްމަންޓް ނޫނީ ހަމަ ކުނި މެނޭޖް މި ބައެއް ކަހަލަ އެއްޗިހި ކޮމްޕެކްޓް ކުރަން ކުނި އެ މިދެންނެވި ދަޅު ކަހަލަ އެއްޗިހި ފިއްތުމާ މިކަހަލަ ކަންތައް. އެހެން އެ ބޭނުންވޭ. ފުޅި ކަހަލަ އެއްޗިހި މި ބިއްލޫރި ފުޅި އެއްޗިހި މުގުރަން އެބަ ބޭނުން. އެއްޗިހި އެތަނުން އަނެއްތަނަށް އެތާ އެތެރޭގަ މި ގެންދަން އެބަ ބޭނުންވޭ މެނުއަލް ފޯކް ލިފްޓާ މިކަހަލަ. ދެން މިހިރީ އެ އަޅުގަނޑުމެން މި ދޭ އިކުއިޕްމަންޓަކީ. އިނގޭތޯ؟ ދެން އެގޮތުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން 82 ރަށަކަށް ކުނި މެނޭޖް ކުރާ އިކުއިޕްމަންޓް މިހާރު މިވަނީ ފޯރުކޮށްދީފަ މިހާރު. އަދި 99 ރަށަކަށް ކުނި އުފުލަން ބޭނުންވާ ވެހިކަލް ވެސް މިހާރު މިވަނީ ފޯރުކޮށްދީފަ. އަދި އިތުރަށް ވެހިކަލް ހޯދުމުގެ މަސައްކަތްތައް ވެސް ކުރަމުން މިދަނީ. މި 99 ރަށަށް ވެސް މިވަނީ ހަމަ މި ދެ އަހަރު ތެރޭގަ އަޅުގަނޑުމެން 99 ރަށަށް މި ވެހިކަލް ފޯރުކޮށްދީ، 82 ރަށަށް ކުނި މެނޭޖް ކުރާ އިކުއިޕްމަންޓް ވެސް ފޯރުކޮށްދީފަ. ދެން ހުރި ރަށްރަށަށް އަޅުގަނޑުމެން ހަމަ މި ބޭނުންވާ، މި ދަންނަވާހެން އެ ބޭނުންވާ އިކުއިޕްމަންޓް ފޯރުކޮށްދިނުމަށް މަސައްކަތް ކުރަން ކޮންޓްރެކްޓަރުންނަށް މިހާރު މިވަނީ ހަވާލު ކުރެވިފަ. ދެން އަދި އޭގެ އިތުރަށް ކަނޑުމަގުން ކުނި އުފުލުމަށް އެކަމަށް ހާއްސަ ޑިޒައިން ކޮށްގެން ބޭނުންކުރާ ލޭންޑިން ކްރާފްޓް ބަނދެ މިހާރު ރާއްޖެ ލޭންޑިން ކްރާފްޓް ގެނައުން މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އޭގެ އިތުރަށް ކުރިއަށް އޮތްތަނުގަ ހަމަ ދެންމެ ކުރީގަ ދެންނެވިހެން އެކި ރީޖަންތަކަށް ބަހާލާ އަޅުގަނޑު މި މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ އެ ރީޖަންތަކުން އެބަ ގެންނަންޖެހޭ ރީޖަނަލް ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ މި ރަށްރަށުގަ މި މެނޭޖް ނުކުރެވޭ ކުނި. އެހެންވެ އެ އުފުލުމުގެ މަސައްކަތް ވެސް ކުރަން ބޭނުންވާ މި ލޭންޑިން ކްރާފްޓާ އެހެން އާލާތްތައް ވެސް ހޯދުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރެވިގެންދާ. އޭގެ ތެރެއިން އެއް އުޅަނދުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދެންނެވީ މިހާރު. ދެން ރަށު ފެންވަރުގެ ނިޒާމްތައް ތަރައްގީކުރަން މި އަޅުގަނޑުމެން ކުރީގަ ދެންނެވި ހޭލުންތެރިކަމުގެ މަސައްކަތަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި އެކަމަކަށް އަޅުގަނޑު އިސްކަމެއް ދޭ ކަމެއް. އެ ކިތަންމެ ބައިވަރު އިކުއިޕްމަންޓަކާ އަދި މި އެހެން ފެސިލިޓީސް ހަދާދިނެއްކަމަކު، އެ ހޭލުންތެރިކޮށް ކުރުވާ، އެ މަސައްކަތް ކުރާ މީހުން ހޭލުންތެރި ކުރުވާ، އެ ރައްޔިތުން ހޭލުންތެރި ކުރުވާ، ކައުންސިލްސްތައް ހޭލުންތެރި ނުކުރެވިއްޖެ ކަމަށް ވަންޏާމު، މީގަ ވަރަށް ބޮޑެތި މައްސަލަތައް އަޅުގަނޑުމެންނަށް ދިމާވޭ. އެހެންވީމަ، އެ ރަނގަޅަކަށް މިކަމެއް ނުއެއް ކުރެވޭ. އެހެން ވަރަށް ބޮޑެތި، ވަރަށް ބޮޑު ފޯކަސެއް އެބަދެން ހޭލުންތެރިކަން އިތުރުކުރުމަށް. އެހެން އެގޮތުން ނޫން ރާ ބާ ޅަވިޔަނި، ނޫން ރާ ބާ ޅަވިޔަނި މީމް ފާފް ދާލް ތާ ލާމް މިއަތޮޅުތަކަށް އަމާޒުކޮށްގެން އަޅުގަނޑު މި ދާކަށްދުވަހު ލާމު އަތޮޅުގަ މިވާވަނީ ވަރަށް ބޮޑު މަހާސިންތާއެއް ބޭއްވިފަ. ދެން އެ އަތޮޅުތަކުގެ ހަމަ ކައުންސިލްތަކާ އެ މަސައްކަތުގަ އުޅުއްވާ ހުރިހާ ބޭފުޅުން. ދެން ތިބޭފުޅުންނަށް އެ ފެނިވަޑައިގަންނަވާނެ އޭގެ ތެރޭގަ ހަމަ މި ތިން ދުވަހަށް ބަހާލައިގެން އެކި ދާއިރާތަކުން އެބޭފުޅުން ކުރައްވާފަ ހުރި މަސައްކަތަކާ އަދި އަޅުގަނޑުމެން އެބޭފުޅުންނަށް އިތުރަށް މައުލޫމާތު ދިނުމާ އަދި އޭގެ ތެރޭ އެގްޒިބިޝަނަށް ވެސް ޝޯކޭސް ކޮށްގެން އެގްޒިބިޝަން ވެސް ބޭއްވިގެން ދިޔަ. އަދި މީގަ ހަމަ ސަރުކާރުގެ މި އެކި ދާއިރާތަކުގަ މި ނޫނީ ހަމަ ކުނި މެނޭޖް ކުރުމުގެ ދާއިރާތަކުގަ މަސައްކަތްކުރާ އެކި ފަންނުވެރިންނާ އަދި މި އެންޖީއޯސްތަކުންނާ ސަރުކާރުންނާ މި ހުރިހާ ބޭފުޅުން ބައިވެރިވެވަޑައިގަންނަވާ ހަމަ މި އެކި ކަހަލަ މި އެކި ދެން އެކި ދުވަހަށް ބަހާލައިގެން އެކި މި އެކި ޓޮޕިކަށް ވާހަކަ ދައްކައިގެން ވާހަކަ ދެއްކުން ވެސް ބޭއްވިގެން. އެހެންވެ މި ޕްރޮގްރާމް ގާތްގަނޑަކަށް 200އަށްވުރެ ގިނަ ފަރާތްތަކުން ބައިވެރި ވަރަށް ކާމިޔާބު މި މަހާސިންތާ. އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާ ދެން މީގަ މި މުހިއްމު ކަމަކީ އަޅުގަނޑު ދެން އިކުއިޕްމަންޓް ދެވިދާނެ، ފެސިލިޓީސް ދެވިދާނެ، އެކަމަކު އެކަންތައް ކުރަން ތިބި މީހުން އެކަންތައް ރަނގަޅު ގޮތަކަށް ކުރެވިގެން މީގަ މަސައްކަތެއް ކުރިއަށް ދާނެ. އެހެންވީމަ އެ ކަންތައް އަޅުގަނޑުމެން ކުރެވިގެން ދެން އެހެންވެ މިވަގުތު، މިހާރު އޭގެ އިތުރަށް ވެސް އަޅުގަނޑުމެން މަސައްކަތެއް ކުރަމުން އެބަދަން. އޭގެ ތެރޭގަ 34 ރަށެއްގަ 48 ފަރާތަކަށް ރާއްޖޭން ބޭރަށް ފޮނުވައިގެން އަޅުގަނޑު ތަމްރީން މިހާރު ކޮށްނިމިފަ މިވަނީ. އިނގޭތޯ؟ ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ބަލާލަން ކުނި މެނޭޖްކުރުން އިތުރަށް ހަރުދަނާ ކުރުމަށް ކަމާބެހޭ އެންމެހާ މައުލޫމާތުތައް އަޅުގަނޑުމެން ހަމަ ހޯދާ އިންތިޒާމްކޮށްގެން އަޅުގަނޑުމެން މިދަނީ ހަމަ އެ މިނިސްޓްރީގެ ވޭސްޓް މެނޭޖްމަންޓް ޑިޕާޓްމަންޓުން މި މަސައްކަތެއް ކުރަމުން. ދާއިރު އެންމެ މުހިއްމު އެއް މަސައްކަތަކަށް އަޅުގަނޑުމެންނަށް މިވަނީ ޑޭޓާ ލިބުން. ކުނި މެނޭޖް ކުރުމުގެ ޑޭޓާ ލިބުން. ކޮންމެ ރަށެއްގަސް ކުނި މެނޭޖް ކުރާއިރު ކިހާވަރެއްގެ ކުންޏެއް މި ކަލެކްޓް ކުރެވޭތޯ، ކިހާވަރެއްގެ ކުންޏެއް ބޭރުކުރަން ބޭނުންވޭތޯ، ނޫނީ ކޮންކަހަލަ ކުނިތައް ކުންޏެއްތޯ ހުރީ. އެހެން އެކަންތައް ކުރަން އަޅުގަނޑު މިހާރު އުތަހި އެތޯ؟ އުތަހި ޕްރޮގްރާމްގެ ދަށުން ނޫނީ އޭގެ މި ސޮފްޓްވެއާ އަޅުގަނޑުމެން ހަދާފަ ރަށްރަށަށް މި އެބޭފުޅުން މި ބޭނުން ކުރެވޭ ގޮތަށް އަޅުގަނޑުމެން މިހާރު މިވަނީ ރަށްރަށަށް ހުރިހާ ރަށެއްގެ ކައުންސިލްތަކާ އަދި ކުނި މެނޭޖް ކުރާ ފަރާތްތަކަށް މި އެކްސެސް ދީފަ ދެން އޭރުން ޑޭޓާ އަޅުގަނޑުމެން ކަލެކްޓް ކުރެވޭނެ ގޮތެއް. އެހެންވެ މި ޑޭޓާ ކަލެކްޓްކޮށް މޮނިޓަ ކުރަން ފެއްޓީމަ އިތުރަށް އަޅުގަނޑުމެން މި ނިޒާމް ހަރުދަނާ ކުރުމަށް ބައިވަރު މަސައްކަތެއް ކުރެވެން. އެހެންވެ މި މަސައްކަތް އަޅުގަނޑުމެން މިހާރު މިވަނީ މި ދަންނަވާ މި ސޮފްޓްވެއާ ނޫނީ އެޕް ހަދާފަ އެ ފަރާތްތަކަށް ހަވާލު ކުރެވިގެން މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް މީގެ ތެރެއިން ގަވާއިދާ ހިލާފަށް ކުނިއަޅާ ފަރާތްތައް ރިޕޯޓް ކުރުމުގެ ފުރުސަތު ވެސް މީގެ ތެރެއިން ފޮޓޯ ނަގައި އެ މަސައްކަތް ކުރަން ލިބިގެން ދާނެ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން މިވަގުތު އަޅުގަނޑު ވަރަށް ބޮޑު ތިން މަސައްކަތެއް. އެއްކަމަކީ ތިލަފުށީގަ ގާއިމްކުރަންދާ މި ރީޖަނަލް ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ. އެތަނުގަސް މިހާރު 40% ނިމިފަ މިވަނީ. ދެން މި ފެސިލިޓީއަކީ ދުވާލެއްގަ މައްޗަށް 500 ޓަނު ޕްރޮސެސް ކުރެވޭ، މެނޭޖް ކުރެވޭ ނޫނީ ޕްރޮސެސް ކުރެވޭ ޕްލާންޓެއް. އަދި މި 13 މެގަވޮޓުގެ ކަރަންޓު އުފެއްދޭ ޕްލާންޓެއް. ދެން އޭގެ ތެރެއިން 10 މެގަވޮޓް އަޅުގަނޑުމެން ހަމަ ގްރިޑަށް ފީޑް ކުރެވޭ ގޮތަށް މި ޑިޒައިން ކުރެވިގެން މިދަނީ. ދެން އަދި އޭގެ އިތުރަށް މި ހަމަ އައްޑޫ ސިޓީގަ ވެސް މިހާރު މިވަނީ ރީޖަނަލް ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރެއް ބޭނުންވާ އެއް ކޮމްޕޯނަންޓް ހެދިފައިނީ އެއީ އިންސިނަރޭޓަރ. ދެން އޭގެ ވަށައިގެން ހުންނަ އެއްވެސް އެއްޗެއް އަދި މިވަގުތު ހެދިފަ ނެތަސް މިވަގުތު އަޅުގަނޑުމެން މި އޭޑީއެފްޑީގެ މި ފަންޑުގެ މި އެހީގަ އަޅުގަނޑުމެން މިދަނީ އެތަން ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރަމުން. ހަމަ އެގޮތަށް މި ރާއަތޮޅު ވަންދޫގަވެސް މިހާރު ހަދާފަހުރި އިންސިނަރޭޓަރ ނޫނީ ރީޖަނަލް ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ އިތުރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރަމުން ދަނީ. އޭގެ އިތުރަށް މި ޓްރާންސްފަރ ސްޓޭޝަން، ދެ ޓްރާންސްފަރ ސްޓޭޝަން ރާއްޖޭގެ އުތުރާ ދެކުނުގެ ހުންނާނެ. އެ ދެ ރަށްވެސް އަޅުގަނޑު ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް މިވަގުތު ކުރަމުން މިދަނީ. ދެން މިއަދު އަޅުގަނޑުގެ މިދަންނަވާހެން މި ޕްރެޒެންޓޭޝަންގެ އަލިއަޅުވާލަން ބޭނުންވާ މި ބައިތަކަށް އަލިއަޅުވާލާ ނިމުނީ. ތިބޭފުޅުންގެ ވެސް ސުވާލެއް އޮތިއްޔާމު ކޮށްލައްވާ. އައްސަލާމު ޢަލައިކުމް މިނިސްޓަރ. މި ސަންގެ ފަރާތުން އިޔާދު އިނގޭތޯ. އަޅުގަނޑުގެ އެބަހުރި ފުދޭވަރަކަށް މި ސުވާލު. އެއްކަމަކަށް މި އަނެއް ސަރުކާރުން މި އަހަރަށް ކަނޑައަޅާފައިވާ މި ޓޫރިޒަމް، މި ޓޫރިސްޓުންގެ ޓާގެޓް ހާސިލްވާނެތޯ އެއްކަމަކަށް. އަޅުގަނޑު ވަކިވަކިން ސުވާލު ކޮށްލަން ބޭނުންވަނީ މިނިސްޓަރ ފަސޭހަކަށް. އެހެންވީމަ ފުރަތަމަ ސުވާލަކީ މި އަނެއް ޓާގެޓް ހާސިލްވާނެތޯ މިހާރު މި ޕްރޮޖެކްޝަންސްތައް ބަލާ ގޮތުން ނަމަ. އަޅުގަނޑުމެންނަށް މި އެންމެ މުހިއްމު ކަމަކީ ދަންނަވާ އަޅުގަނޑުމެންގެ އެ މުހިއްމު އެއް ޓާގެޓަކީ ރާއްޖެ ވަންނަ މި ޓޫރިޒަމް ވެސް އެހެން މަސައްކަތެއް ވެސް މިކަން ރާއްޖެ ވަންނަ އާމްދަނީ އިތުރުކުރުން. އިނގޭތޯ؟ އެހެން އަޅުގަނޑުމެން އާމްދަނީ އިތުރުކުރަން ކަނޑައަޅާފައި ޓާގެޓް އެއީ 5.45 ބިލިއަން ޔޫއެސް ޑޮލަރ. އެހެން އެ ޓާގެޓަށްވުރެ މައްޗަށް އަރައިން ދާނެ. އިނގޭތޯ؟ އެހެން އެއީ އަޅުގަނޑުމެންގެ މި އެންމެ މުހިއްމު އެއް ޓާގެޓަކީ. އިނގޭތޯ؟ އެހެން އަޅުގަނޑުމެން ރާއްޖޭގެ އިކޮނޮމީ ހަރުދަނާކޮށް އަޅުގަނޑުމެން މި ކުރާ ކަންތައްތައް ކުރަން އަޅުގަނޑުމެންގެ އެ ޓާގެޓަށް އަޅުގަނޑުމެން މި ޓޫރިޒަމަކީ ވެސް ރާއްޖޭގެ އިޤްތިޞާދު ރަނގަޅު ކުރަން ކުރާ ކަމެއް. އެހެން އެ ޓާގެޓް އަޅުގަނޑުމެންނަށް ހާސިލުވެ އެއަށްވުރެ މައްޗަށް ވެސް އެބަދޭ. ދެން އާމްދަނީގެ ވާހަކަ ތި ވިދާޅުވިއިރުގަ އަނެއް ރާއްޖެ މި ފަތުރުވެރިކަމުގެ ދާއިރާ މި ލިބޭ އާމްދަނީން އެއްވެސް ވަރަކަށް މި ދައުލަތަށް މި ފައިދާ ވޭތޯ؟ ކީއްވެގެންތޯ ކޮންމެ ފަހަރަކު މި އަނެއް އާމްދަނީ ލިބޭއިރު މި ރާއްޖެ މި ދަރަނިން އަސްލު މި އަރާނުގަންނަ ކޮންތާކަށްތޯ އެ ހުރިހާ މި ލިބޭ އާމްދަނީ ހަގީގަތުގަ މި ދަނީ ފަތުރުވެރިކަމުގެ ދާއިރާ މި ލިބޭ އާމްދަނީ؟ ރާއްޖޭގެ ފަތުރުވެރިކަމުން ލިބޭ އާމްދަނީ އަދި އެހެންވެސް އާމްދަނީ މި ހޯދާ ފައިސާ މި ހަދަނީ ރާއްޖެ ތަރައްގީ ކުރުމަށް މަސައްކަތެއް ކުރަމުން މިދަނީ. އެއްތޯ؟ އެހެން ތިބޭފުޅުން އެ ލިބޭ އެއްޗަކަށް އަޅުގަނޑުމެން މި ސަރުކާރު، އެކި ސަރުކާރުތައް މި ސަރުކާރުން ކުރީގެ ސަރުކާރުތައް ކޮށްފަ ހުންނަ މަސައްކަތްތައް ބައްލަވާލަން ރަނގަޅު. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑުމެންގެ މި ހަމަ ބަލާލާ ކަމަށް ވަންޏާ ވަރަށް ބޮޑެތި މަސައްކަތް މި ކުރަނީ. އިނގޭތޯ؟ އޭގެ ތެރޭގަ އަޅުގަނޑުގެ ދާއިރާއިން ބަލާ ކަމަށް ވަންޏާ މި ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތަށް ވެސް މިހާރު ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ، ހުރިހާ ރަށެއްގަ ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތް މައްސަލަ ހައްލު ކުރުމަށް މިވަނީ ހަމަ މި ކޮންޓްރެކްޓް ދެން ހަވާލު ކުރެވި އެއަށް ބޭނުންވާ މަސައްކަތެއް ކުރަމުން މިދަނީ. އިނގޭތޯ؟ ދެން އަދި އޭގެ އިތުރަށް މި އަޅުގަނޑުމެންގެ މި ހަކަތަ ދާއިރާ، ހަކަތަ ދާއިރާއަކީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ޑިވެލޮޕްމަންޓުގަ ކުރީއްސުރެ މި ޑިވެލޮޕް ކުރަމުން އައިސް ހުރި ކަންތައް. މިސާލަކަށް ރަށެއް ހިއްކީ، އިނގޭތޯ؟ ހިއްކާފަ އެތައް ދުވަހަކު އޮވެފަ މިހާރު ގޭ ދޮރު އަޅަން މި އެ ޕްލޭން ކުރެވުނީ. ޕްލޭން ކުރާ އެ އޭރިއާގަ އެބަ ޑިވެލޮޕް ވެގެން އެބަދޭ އެ ރަށުގަ އުޅުން މީހުންނަށްވުރެ ގިނަ މީހުންނަށް އިތުރަށް ހަމަ އެވަރުގެ އޭރިއާ. އެހެންވީމަ އެތަންތަން ޑިވެލޮޕް ކުރަން ހަމަ އިތުރު ފައިސާ މި އަންނަނީ. އިނގޭތޯ؟ ދެން އަނެއްކާ މި ހެލްތް ސެކްޓަރ އިމްޕްރޫވްމަންޓަށް ކުރަންޖެހޭ ކަންތައްތައް އާސަންދަ ތަންތަނަކު. މިހެން ގޮސް މިދަންނަވާ މި ސަރުކާރަށް ބޭނުންވާ، އެ ސަރުކާރަކަށް ބޭނުންވާ ފައިސާތައް، ފައިސާ ވަރަށް ބައިވަރު އިތުރަށް ބޭނުންވޭ. ދެން އަދި އަނެއް މީގަ އެބަ ހުރޭ އަޅުގަނޑުމެން އިތުރަށް އެހެން ޑިވެލޮޕްމަންޓްތައް ވެސް، މިސާލަކަށް އެއާޕޯޓް ކަހަލަ ޑިވެލޮޕްމަންޓަށް މިކަހަލަ ބައިވަރު. އެހެންވީމަ މިކަމަކީ އަޅުގަނޑުމެން އިތުރަށް އަދި މިހާރު އަޅުގަނޑުމެން ފޯކަސް ކޮށްފަ އެވަރަށް ވުރެ އިތުރަށް އަޅުގަނޑުމެން ޓޫރިޒަމް ދާއިރާ ތަރައްގީ ކޮށްގެން އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތްތަނުގަ މި ފައިސާ މި އެދެންނެވި މި ދަރަނި ކުޑަކުރެވެމުން ދާނެ. ދެން ގަސް އިންދާ ވާހަކަ މިނިސްޓަރ އަލިއަޅުވާލީމަ ހަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ މިހާރު ބޮޑުތަކުރުފާނު މަގު މި ހަދާ މި މަޝްރޫއުގަ މިފަހުން މި ގަސްތައް ކަނޑާލިއިރުގަ އެއްވެސް ވަރަކަށް މި އެންވަޔަރަންމަންޓް މިނިސްޓްރީގެ މިދަށުން ހިންގާ މި އީއާރްއޭއާ އެއްވެސް ވަރަކަށް ކޮންސަލްޓް ކޮށްގެން މި އީއައިއޭ ރިޕޯޓްތަކަށް ބަލާފަ ނޫނީ މިނިސްޓްރީގެ އެޕްރޫވަލެއް ލިބިގެންތޯ މި ގަސްތައް ކަނޑާލާފަ މި ހުރީ؟ ގަސް ކަނޑާކަށް އީއައިއޭ އެޕްރޫވަލް ހޯދާކަށް ނުޖެހޭނެ. އެގޮތަށް ދެން މާ ބައި 200 ވަރުވުރެ ގިނަ ގަސް ކަނޑަންޏާ އީއައިއޭ އެޕްރޫވަލް ހޯދަން ޖެހޭނެ. އެހެންނަމަވެސް ޕްރޮޖެކްޓެއް އަންނައިރު ތިބޭފުޅުން ހަނދާން ކުރަން ވާނެ ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓަކަށް ވެއްޖެޔާމު މި ކޮންމެސް ކަހަލަ މި އަންނަ ޑިވެލޮޕްމަންޓާއެކު ނެގެޓިވް އިމްޕެކްޓްސް ހުންނާނެ. އެހެން އެއްޗިހި ރަނގަޅު ކުރަން އަޅުގަނޑު އެހެން މިހާރު ގަހެއް ކަނޑައިފިޔާ ދެ ގަސް އިންދަން އެބަވޭ. އިނގޭތޯ؟ އެކަމް އަޅުގަނޑުމެން އެއަށްވުރެ މާ ގިނަ ގަސް މި އިންދަނީ. 5 މިލިއަން ގަސް އިންދުމަށް ޕްރޮގްރާމް މިހާރު 1 މިލިއަން ގަސް އިންދަނީ. އެހެންވީމަ ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓެއްގަ ހުންނާނެ ގަސް ނަގަންޖެހޭ ހާލަތު ވެސް. މަގެއްގެ މެދުގަ ގަސް އިނދެއްޖިޔާމު އެ ގަސް ނަގަންޖެހޭ ހާލަތެއް އޮތްޖިޔާމު އެ ނަގާނެ. ދެން އެ ބައެއް ފަހަރަށް އެ ގަސް ރަނގަޅަށް ނަގައިގެން ގޮސް އެހެންތާކު އިންދޭ ކަހަލަ ގަސް ހުންނާނެ، އެހެން ނޫނީ ހަމަ ކަނޑަންޖެހޭ ހާލަތު ހުންނާނެ. އެހެން އެގޮތުން މި އަޅުގަނޑުމެންނަށް މި ގަސް ބަހައްޓައިގެން މި ނުކުރެވޭނެ ޑިވެލޮޕްމަންޓް ހުންނާނެ. އެހެން އެކަހަލަ ހާލަތްތަކުގަ އަޅުގަނޑުމެން ގަސް ނަގާ. ދެން ނަގާއިރު މިދަންނަވާ ގަސް، ބައެއް ގަސްގަހަކީ ނަގައިގެން ވެސް ހެދޭނެ ގަސް. އެތަނުން ނަގައިފިއްޔާމު އާ ގަހެއް އިންދަން. އެހެން އަޅުގަނޑުމެން ނަގާ ގަހަކަށް އަޅުގަނޑުމެން އޭގެ އިތުރަށް ގަސް އިންދާނެ. އެ ޔަގީންކަމެއް. ދެން ހަކަތައިގެ ވާހަކަ. މިހާރު މިނިސްޓާ ފާހަގަކުރައްވާފި ސްލައިޑްސްތަކުގަ މިހާރު 24 ގަޑިއިރު މެދުނުކެނޑި މި ކަރަންޓް ދެވޭ ކަމަށް. ދެއްތޯ؟ ދެން ދޭތެރެއަކުން އަބަދުވެސް ފާހަގަވާ ކަމެއް މި އައްޑޫ ސިޓީ ރާއްޖޭގެ މި އާބާދީގެ ދެވަނަ އެންމެ މީހުން އެންމެ ގިނައިން އުޅޭ ސިޓީގަ މި ކަރަންޓު މި ދޭތެރެއަކުން މެދުކެނޑުން މިކަހަލަ ކަންކަން އާދޭ. ދެން އެ މައްސަލަ އަސްލު އަނެއް ހައްލުކުރަން މި ދިމާވާ ދަތިތަކަކީ ކޮބާތޯ؟ ކީއްވެ އަނެއް ކޮން އިރަކުތޯ މި މައްސަލަ އެއްކޮށް މި ހައްލުކުރެ ނިމޭނީ؟ ކިހާ އަނެއް ސްޕެއާ ޕާޓްސް ނޫނީ ކިހާ ހަރަދެއް ދާނެ ކަމަށް ލަފާކުރެވޭތޯ؟ މި އައްޑޫ ސިޓީގަސް އަދި އެހެން ރަށްރަށުގަސް އަދި ދުނިޔޭގެ ކޮންމެ ތަނެއްގަސް ކަރަންޓު މިދަންނަ 24 ގަޑިއިރު ކަރަންޓޭ މި ދަންނަވަނީ އޭގެ ހުންނާނެ މެއިންޓެނަންސް މި ކަރަންޓު ކެނޑުމާ އަދި މި އެމަޖެންސީ ބްރޭކްޑައުންސާ މިކަހަލަ ކަންތައް ހުންނާނެ. އެހެން އެއީ އަޅުގަނޑު އަބަދުވެސް ފެކްޓަރ އިން ކުރަންޖެހޭނެ ކަންތައް. އެހެންނަމަވެސް އައްޑޫ ސިޓީގެ މިއަދުގެ ގްރޯތުގެ ގްރޯތަށް ބޭނުންވާ ކަރަންޓު އިތުރުކުރުމަށް އެ މުހިއްމު ކަމެއް ކުރަންޖެހޭ ކަމެއް. އެގޮތުން އަޅުގަނޑުމެން މިހާރު މި އައްޑޫ ސިޓީގެ ހުރި ޕަވަރ ޖަނަރޭޓަރސް އިތުރަށް ފެނަކައިން އިތުރަށް މި ބޭނުންވާ މިދެންނެވި އެ ކަރަންޓު ކެނޑުމުގެ ހާލަތު ކުޑަކުރުމުގެ ގޮތުން ނޫނީ އެ ކަންތައް އެފިޝަންޓް ކުރުމުގެ ގޮތުން އިތުރު ޖަނަރޭޓަރތައް ގެންދެވިގެން މިދަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެހެން ސައިޑަކަށް އަޅުގަނޑުމެން ބަލާލާނަން. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން އައްޑޫގަ މިހާރު ސޯލާ މި ރިނިއުބަލް އެނަޖީ ޖެހުމުގެ މަސައްކަތް ކުރަމުން މިދަނީ. އޭގެ ތެރޭގަ އައްޑޫގެ ގުޅިފައި ސަރަހައްދުގެ 2 މެގަވޮޓްސްގެ މި ސޯލާ ޕެނަލް ޖެހުމުގެ މަސައްކަތް މި ކުރަނީ. ފޭދޫގަޔާ، މަރަދޫ ފޭދޫގަޔާ، މަރަދޫގަޔާ، ހިތަދޫގަޔާ މިދަނީ ޖަހަމުން. އިނގޭތޯ؟ އަދި އެހެން ހުޅުދުމީދޫގަ ޖަހަމުން މިދަނީ. އެހެންވީމަ އެއީ ގާތްގަނޑަކަށް 2 މެގަވޮޓްސްގެ މި ސޯލާ. ދެން އޭގެ އިތުރަށް ބެޓްރީ ސިސްޓަމް އަޅުގަނޑުމެން އެބަ ގެންނަން. އެއީ މި ދަންނަވާ މި ސޯލާ ޕެނަލުން އެފިޝަންޓު ކުރުމަށްޓަކާ މި ބޭނުންވާނެ ސިސްޓަމް ބެޓްރީ. އެހެން ބެޓްރީ ސިސްޓަމް އެބަ ގެންނަން. މުޅި އެތަނުގެ މި ދަންނަވާ ގްރިޑް ސިސްޓަމް އަޕްގްރޭޑް ކުރުން. ފޭދޫން ފެށިގެން ގޮސް ހިތަދޫއަށް މި ސޯލާ ޕެނަލް ޖަހަން ބޭނުންވާތީވެ އެ ފީޑް ކުރަން ބޭނުންވާ ގްރިޑް ސިސްޓަމް އަޕްޑޭޓް ކުރަމުން މިދަނީ. އެހެން މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. އިނގޭތޯ؟ އެހެންވީމަ އިރާދަކުރެއްވިޔާމު އަޅުގަނޑު ވެސް މި ބޭނުމަކީ މި ކަރަންޓު ކެނޑުން ހަމަ މަދުކުރެވި އަދި އައްޑޫގެ ސެންޓްރަލް ޕަވަރ ހައުސް އިތުރަށް ހަރުދަނާ ކުރެވިގެން ދިޔުން. ސެންޓްރަލް ޕަވަރ ހައުސްއެއް އެބަހުރި މިހާރު ހެދިފަ ހުރި ޕަވަރ ހައުސްއެއް ބޮޑު ބިލްޑިންގެއް. އެހެންނަމަވެސް އެތަނަކުން މިވަގުތު ޖަނަރޭޓް ކުރަނީކީ، ޖަނަރޭޓް ކުރަނީ ވަކިން އެހެން ތަނެއް. އެކަމަކު އެތަން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ ކަންތައްތައް ކުރެވިގެން ދާނެ. ދެން އޭގެ އިތުރަށް މިހާރު އަޅުގަނޑުމެން ހުޅުވައިފިން 10 މެގަވޮޓުގެ އައްޑޫގަ މި ފްލޯޓިން ސޯލާ މި ޕީވީ ސިސްޓަމެއްގެ ޓެންޑައެއް ފުރަތަމަ ފޭސް އޭގެ ޓެކްނިކަލް ބިޑް އިވެލުއޭޝަން މި ހުޅުވި. އެއީ އޭޑީބީ، ވޯލްޑް ބޭންކްގެ ދަށުން. ވޯލްޑް ބޭންކްގެ ދަށުން ހިންގާ ޕްރޮޖެކްޓެއްގަ މި ފީޑިން ޓެރިފްގެ މެކޭނިޒަމް. ދެން އިރާދަކުރެއްވިޔާ މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން އޭގެ މި ޓެކްނިކަލް ބިޑް މިހާރު ހުޅުވާފަ، ދެން ފައިނޭންޝަލް ބިޑް ހުޅުވިގެން ދާނެ މި އަހަރު ތެރޭ. އެހެންވެ ހުޅުވުނީމަ ދެން އަޅުގަނޑުމެން ދެން އޭތި ކިހާ ހިސާބަކަށްތޯ ކުރިއަށް ދެވޭނީ ބެލިގެން ދާނެ. އެހެންވެ އެ މަސައްކަތް ހަމަ މިއާއެކު ޕެރަލަލްކޮށް ކުރިއަށް މިދަނީ. ދެން މިދިޔަ ރޯދަ މަހު ވެސް މި އައްޑޫ ސިޓީން ކަރަންޓް ކެނޑުނު ކަމަށް. އެހެންވީމަ ކުރިއަށް އޮތް ރޯދަ މަހު މި ކަރަންޓު ނުކެނޑޭ ވަރަށް މި އެޓްލީސްޓް ހަމަ މި ވަގުތީ ހައްލެއް އެބައޮތްތޯ؟ އަޅުގަނޑު މި ބަލަނީ ހަމަ މި ފެނަކައަށް ހަމަ ޑެއިލީކޮށް މަސައްކަތްކޮށްގެން އެ ކަންތައްތައް އެ ނުކެނޑޭނެ ގޮތަކަށް މަސައްކަތްތައް ކުރުމުން، މަސައްކަތް ކުރަމުން މިދަނީ. އަޅުގަނޑު ހަމަ ވަރަށް ކާރިން އިރާދަކުރެއްވިޔާ މަސައްކަތް ކުރާނަން މި ކޮންޓިނިއުއަސް ޕަވަރ ދެވޭ. ދެން ފާހަގަކުރައްވައިފި މި ކަރަންޓު ބިލްތަކަށް މިއަންނަ ރޯދަ މަހު މި ރައީސް ހަމަ ވިދާޅުވި ވާހަކަފުޅު މި 400އަށް ވުރެ މި ބިލް ބޮޑު ނުވާނެ ކަމަށް. އެހެން އަޅުގަނޑު މި ހިތަށް މި އަރަނީ މި ރޯދައިގެ ކުރިން ނޫނީ ރޯދައިގެ ފަހުން އަންނަ މަސްތަކުގެ ބިލް ބޮޑުވާ ގޮތަށްތޯ ނޫނިއްޔާމު ހަމަ މި އަނެއް އެއްވެސް ވަރަކަށް ހަމަ މި ބިލްތައް މި ބޮޑު ނުވާނެ ކަމަށް ކިހިނެއްތޯ މި އަނެއް މީޗި އިމްޕްލިމެންޓް ކުރަނީ؟ އެއީ ހަމަ އަޅުގަނޑުގެ އުފެދޭ ސުވާލެއް. ރޯދަ މަހު، ހަމަ ރޯދަ މަހުގެ އެކަކުން ރޯދަ މަހުގެ ފަހު ދުވަހާ ހަމަޔަށް އެ އަރާ ކަރަންޓް ބިލްގެ، ކަރަންޓް ބިލް މި އަނެއް ގޭބިސީތަކުގެ ކަރަންޓް ބިލް 400އަށް ވުރެ ބޮޑުވެގެން ނުދާނެ. އެއީ އަޅުގަނޑު މި ދައްކާ ވާހަކަ. ދެން އޭގެ ކުރީގެ މަސްމަހާ، އޭގެ ފަހު މަސްމަހު އެ ޔޫސޭޖަށް ބަލާފަ އިނގޭތޯ ކަރަންޓު ބިލްގެ މިހާރު އޭނދީ މި އެ 100 ގޭބިސީތަކުގެ 100 ޔުނިޓުން ފައްޓައިގެން ގޮސް 500 ޔުނިޓަށް، 400 ޔުނިޓާ ހަމަ މިނަނީ ކެޕްކޮށްފަ ނޫންތޯ. އެހެންވެ އެ އުސޫލު ދެން ހުންނާނެ. އެކަމަކު ރޯދަމަހުގެ މި ވާގޮތަކީ ހަމަ މި ދަންނަވާ 400 ޔުނިޓަށްވުރެ ގޭބިސީތަކަށް ކަރަންޓު ބޮޑުވެގެން ނުވާނެ. އާދެ، ޝުކުރިއްޔާ. އަނެއް އަޅުގަނޑު މަތްލޫބް ޕީއެސްއެމްއިން. އަޅުގަނޑު ވެސް ދެތިން ސުވާލެއް އެބަ. އެކަމް ފުރަތަމަ ސުވާލު ހަމަ ފަތުރުވެރިކަމުގެ ދާއިރާއިން އަޅުގަނޑު ޖެހިލާއިރު، މި ވެލާނާ އެއާޕޯޓުގެ މިހާރު އެބޭފުޅުން އެބަ މި 5 ލައްކައަށްވުރެ ގިނަ ބޭފުޅުން ހިދުމަތް، ފަސިންޖަރުން ހިދުމަތް ހޯދާފައިވާ ކަމަށް މިހާރު އާ ޓާމިނަލުން. ދެން މި އެއާޕޯޓް ހުޅުވިގެން އެންމެ ގިނައިން ދެކެވުނު އެއް ވާހަކަޔަކީ އެއާލައިންތައް އިތުރުކުރުމުގެ ވާހަކަ. ދެން މިހާތަނަށް އައިރު އެބައޮތްތޯ ރާއްޖެއަށް މިހާރު ދަތުރު މިކުރާ އެއާލައިންތަކާ ދެން ސީޒަނަލް އެއްޗެހި ވެސް ހިމެނޭ ގޮތަށް އިތުރު އެއާލައިންތަކެއް މިހާރު ހަމަޖެހިފަ ނޫނީ އޭގެ އެއްވެސް ވަރަކަށް މި ފަތުރުވެރިކަމާ ބެހޭ ވުޒާރާއިން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އޮންނާނީ ކޮންމެސް ވަރަކަށް މީގެ މައުލޫމާތެއް ލިބިފަ ކަންނޭނގެ އިތުރު ކުރެވިފަވޭތޯ. ދެން އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވޭ މި 2.17 މިހާރު އެރައިވަލް މިއޮތީ. ދެން ދާއިރު ކޮބާތޯ ތިބޭފުޅުން މި އަންނަ އަހަރަށް އެންމެ ބޮޑަށް ޓާގެޓް ކުރާ އަމާޒަކީ އެ ދާއިރާގަ؟ އާދެ، މި ފަތުރުވެރިކަމުގެ ދާއިރާ ތި ވިދާޅުވި ގޮތަށް މި ފަތުރުވެރިކަމަށް އަންނަ މިހާރު 7 މިލިއަން ޓޫރިސްޓުން ކޭޓަ ކުރެވޭވަރުގެ ތަނެއް މިހާރު ހެދިފައި. ދެން އެންމެ ފަހުން މިދިޔަ އާދިއްތަ ދުވަހު ރާއްޖެ އެންމެ ގިނައިން މީހުން މި ޕެސެންޖަރުން ގެންނަ އެމިރޭޓްސް ވެސް މިހާރު އެތަނުން ސަރވިސް ދޭން ފައްޓާފި. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން މި އަހަރު ނިމުމުގެ ކުރިން ހުރިހާ އެއާލައިންތަކަށް އެތަނުން ސަރވިސް ދޭން ފައްޓާނެ. ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ މި އަހަރު ވެސް މިހާރު ވެސް މި އާ ޗާޓަރ، މި ސީޒަނަލް ޗާޓަރސް، އާ ޗާޓަރސް އެބަހުރި. ދެން އޭގެ ސީދާ އަޅުގަނޑަށް ޑީޓެއިލް ދަންނަވާކަށް. އެހެންނަމަވެސް އާ ޗާޓަރސް އެބަހުރި. ބައެއް އެއާލައިންތަކުގެ ފްރީކުއެންސީސް އިތުރު ކުރާނެ ގޮތަށް ވާހަކަ ދެކެވިފަ ހުރި. އެހެންވީމަ އާ ޗާޓަރސް ހަމަ ޔަގީނުންވެސް އެބަހުރި މިހާރު. އިނގޭތޯ؟ ދެން އޭގެ އިތުރަށް ރާއްޖެއަށް މިހާރު މި ތި ވިދާޅުވާ ގޮތަށް މި ކެޕޭސިޓީ ހުރީމަ މި ހަމަ އިތުރަށް މި އެހެން އެއާލައިންތަކަށް މި މަސައްކަތް ކުރަން ރާއްޖެ އައުމަށް މި އެ ފުރުސަތު ބޮޑުވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ދުނިޔޭގެ މިވަގުތު ލަގްޒަރީ ޓޫރިޒަމް މިދަނީ އެންމެ މަޝްހޫރު އެއް ޑެސްޓިނޭޝަން ހަމަ އަޅުގަނޑުމެންގެ ޓޫރިޒަމަކީ. އެހެންވީމަ ރާއްޖެ އަންނަން ބޭނުންވާ ފަރާތްތައް ވަރަށް ގިނަ ރާއްޖެ އާދެވިފަ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު މި ފެއްޓުނީ. އެހެންވެ ކުރިއަށް އޮތް އަހަރު ތެރޭގަ ބޭފުޅުންނަށް ފެނިގެން ދާނެ އިތުރު އާ އެއާލައިންސަކާ އަދި މިހާރު ހުރި އެއާލައިންތައް އިތުރަށް ފްރީކުއެންސީ މި ގިނަވެގެން ދިޔުން، ހާއްސަކޮށް މި ޕީކް ސީޒަންތަކުގަ. ދެން މި އަޅުގަނޑު ޖެހިދާނެ މި ހަކަތައިގެ ދާއިރާ ބަލާއިރު، ވަޒީރު ވިދާޅުވެއްޖެ މިހާރު ގާތްގަނޑަކަށް 8% މި ބޭނުން ކުރެވެނީ. އަޅުގަނޑު ހަމަ ނަމާދު ވަގުތު ކުޑަކުޑަ ގެންދަންވީތަ؟ 2 މިނެޓް. ކުރިއަށް ގެންދަންވީތަ؟ ވަޒީރު ވިދާޅުވެއްޖެ މި ހަކަތައިގެ ދާއިރާގެ 8% ސޯލާ މިހާރު ބޭނުންކުރެވިގެން ރާއްޖޭގަ މިވަގުތު މި ބޭނުންކުރަމުންދާއިރު، ދެން އަޅުގަނޑުމެންނަށް މިހާރު މިވަނީ ސޯލާ ސިޓީގެ މަސައްކަތް ވެސް ފެށިފަ ކަމަށް މި ސަރުކާރުން މިވަނީ ވިދާޅުވެފަ. ދެން އަމަލީ މަސައްކަތްތައް ކިހާވަރެއްގެ އިމްޕްރޫވްމަންޓް އަންނާނެތޯ، ކިހާ މި ޕަސެންޓޭޖަށް މި ހާއްސަކޮށް ނިސްބަތުން ބަލާއިރު މި 33%ގެ އަމާޒެއްގަ ސަރުކާރު މި މަސައްކަތް ކުރަމުން މިދަނީ؟ އަޅުގަނޑުމެންނަށް އަދި އެބަހުރި ސީދާ ޕަސެންޓޭޖް ދަންނަވާކަށް އަދި އެބައުޅޭ ގާތްގަނޑަކަށް ޓޯޓަލް ބޭނުންވަނީ 450 މެގަވޮޓް ބޭނުންވަނީ 33%އަށް ދާން. އިނގޭތޯ؟ އެހެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން މިދެންނެވި މި ބަދަލު، މިހާރު އަޅުގަނޑުމެން އަތުގަ ޖެހިފަ ހުރި އެއްޗިއްސާ މިހާރު ޖަހަމުންދާ، ކުރަމުންދާ މަސައްކަތާ އަޅާ ބަލާއިރު އިތުރު 150، 50% މިހާރު އަޅުގަނޑުމެން މިހާރު މި އަޅުގަނޑުމެންނަށް މި ކޭޓަ މި ކުރެވުނު. އަދި ހަމަ އިތުރު 50% އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭ އިންސްޓޯލް ކުރުން. އެހެންވެ 2 އަހަރު ތެރޭގަ 50% މި ދަންނަވާ މަސައްކަތްތައް މިހާރު މިހިރީ ކޮންފާމް ވެފަ. ދެން މަސައްކަތަކަށް އަޅުގަނޑު ހަމަ މިދަނީ ހަމަ ކޮންޓިނިއުއަސްކޮށް މަސައްކަތް ކުރަން އިއާދަކުރަނިވި ހަކަތަ. ދެން އަނެއް ކަރަންޓުގެ ވާހަކަ ދެއްކީމަ، އަނެއް ކަރަންޓް ބިލް މި ދިޔަ އަހަރު ގާތްގަނޑަކަށް މި ރޯދަމަހު މި ދިން ޑިސްކައުންޓަށް 230 މިލިއަން ރުފިޔާ ހަރަދުވި ކަމަށް ވަޒީރު ވިދާޅުވެއްޖެ. ދެން މި އަހަރު މި 400ގެ ކެޕް ކުރައްވާ ކަމަށް ވިދާޅުވި ރޯދަމަހަށް. ދެން ބަލާއިރު އެއްވެސް ވަރަކަށް އަންދާޒާ ކުރެވިފަ ވޭތޯ މި ކަމަށް ކިހާވަރެއްގެ ހަރަދެއް ހިނގާނެތޯ؟ އަޅުގަނޑު މަސައްކަތެއް ކުރަމުން މިދަނީ. ދެން މާ ލަސްތަކެއް ނުވެ އަޅުގަނޑު ސީދާ އެ އަދަދު އަޅުގަނޑު ހާމަކުރަން ނޫނީ ހަމަ އަޅުގަނޑު އިނގޭނެ. އެއީ އޭގެ އެބައުޅޭ އަޅުގަނޑުމެން މި ތިން ޔުޓިލިޓީ، އެއީ ސްޓެލްކޯއާ ފެނަކައާ އަދި އޭގެ އިތުރަށް އެމްޑަބްލިއުއެސްސީގެސް މި ކަރަންޓު ދޭ ފަރާތްތަކެއް އެބައުޅޭ. އެހެންވީމަ އަދި އޭގެ އިތުރަށް އަމިއްލަ ފަރާތްތަކުން ކަރަންޓު ދޭ ބައެއް ރަށްރަށް ވެސް އެބަހުރި. އެހެންވީމަ މި ހުރިހާ އެއްޗެއް އެއްކޮށްގެން އަޅުގަނޑުމެންނަށް ސީދާ އަދަދު އިނގޭ. އެހެންނަމަވެސް އަޅުގަނޑު މިދަނީ ފިނޭންސް މިނިސްޓްރީއާއެކު މަސައްކަތް ކުރަމުން މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން ތައްޔާރުވުމުގެ ގޮތުން އެ ކޮސްޓިން ހެދުމުގެ މަސައްކަތް ކުރަމުން މިދަނީ. ދެން ހަމަ ފަހު ސުވާލަކަށް މި 5 މިލިއަން ގަސް ޕްރޮގްރާމްގެ ދަށުން މިހާރު ނާސަރީގެ މަސައްކަތްތައް ވެސް ފަށައިގެން ދާތީ ޑިސެމްބަރު މަހުގެ 30 ވަނަ ދުވަހު. ދެން ވިދާޅުވީމަ ރާއްޖޭގެ އެހެން ސަރަހައްދުތަކުގައި ވެސް ނާސަރީ ހަދަން މަސައްކަތް ކުރައްވާ ވާހަކަ. ދެން މިހާރު ސަރަހައްދުތައް ކަނޑައެޅިފަވޭތޯ ނޫނީ ވަކި ރަށްރަށް ކަނޑައެޅިފަވޭތޯ އެކަމުގަ؟ އަދި އަޅުގަނޑުމެން ސީދާ ރަށްތަކެއް ކަނޑައެއް ނާޅާ. އެހެންނަމަވެސް ފުރަތަމަ އެންމެ މުހިންމު ކަމެއް މިދަނީ ހުޅުމާލޭގަ މި ހަދާ މި الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته برحمتك يا أرحم الراحمين. وصلى الله على محمد وآله وصحبه وسلم. والحمد لله رب العالمين. މީ ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް އަޅުގަނޑުމެން ނަމާދަށް މި ފަހު މި ބަންގިއަށް ފަހު އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދާނަން. ދެން އަޅުގަނޑުމެންގެ މި ރާވަނީ މި 3:45ގަ އަޅުގަނޑުމެން މި 15 މިނިޓްސްގެ މި ތެރޭގަ ނިންމާލަން. ކޮންމެސް ބޭފުޅަކު ވަޑައިގަންނަވަން ފުރަތަމަ. އަޅުން ފަޒްލޫން އަސްލު ޓީވީގެ ފަރާތުން. ދެން ހަމަ މި ޓޫރިޒަމްގެ ދާއިރާއިން އަޅުން ސުވާލެއް ކޮށްލާއިރުގަ މި ހަލާލް ޓޫރިޒަމް މިވަނީ ތައާރަފްކޮށްފަ މި ވަރަށް ފަހުން. ދެން އަޅުން ސުވާލަކީ މިހާތަނަށް އެއްވެސް ބަޔަކު ޝައުގުވެރިކަން ފާޅުކޮށް މި އެއްވެސް ވަރަކަށް މި ބިޑިންގެ ޕްރޮސެސް ނުނިމިއްޖެޔާމު ހަލާލް ޓޫރިޒަމްއަށް އެއްވެސް ރިސޯޓެއް ދޫކުރެވިފަ ވޭތޯ؟ ދެން ދެވަނަ ސުވާލަކީ މިނިސްޓަރ ފާހަގަކުރައްވާފަ މި ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތައް ބޭއްވި، ހޭލުންތެރިކަމުގެ މި ކުނި މެނޭޖް ކުރުމާ ބެހޭ ގޮތުން ޕްރޮގްރާމްތައް ބޭއްވި. ކިހިނެއްތޯ މި ތަރުހީބު ލިބިގެން ދަނީ މި ކައުންސިލްތަކާއެކީ ބޭއްވި ބައްދަލުވުންތަކާ. ދެން ތިންވަނަ ސުވާލަކީ މި ކުނި މެނޭޖް ކުރުން ހަތް ސަރަހައްދެއްގަ މި ކަނޑައަޅާފަ ވާއިރުގަ ސަރަހައްދުތައް ކަނޑައެޅުމުގަ ކޮބާތޯ އިސްކަން ދެއްވި ކަންތައްތަކީ މިނިސްޓްރީގެ ފަރާތުން؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފުރަތަމަ ސުވާލުގަ މި ތި ވިދާޅުވި މި ހަލާލް ޓޫރިޒަމްގެ، ހަލާލް ޓޫރިޒަމް އަޅުގަނޑުމެން މި ކަނޑައެޅީ ހ އަލިފް، ހ ދާލް، ށ ވިޔަނި، ތ ލާމް، އައްޑޫ ސިޓީ. އެގޮތުން އަޅުގަނޑުމެން ޓެންޑަރ ކުރެވި، އެ ހުރިހާ އަތޮޅެއްގެ އެއްރަށް މި ޓެންޑަރ ކުރެވި މި ދެން ހަލާލް ޓޫރިޒަމް. އެގޮތުން މިހާރު މިވަނީ ތ އަތޮޅުގަ އަޅުގަނޑުމެން ކަނޑައެޅި ރަށު މި ޓެންޑަރ ކުރެވުނު މި ބީލަން ކާމިޔާބު ކުރެވި ފަރާތަށް އަޅުގަނޑުމެން ހަވާލުކޮށް އެވޯޑްވެސް ކޮށް ނިމިފަ. ދެން މި ދެންނެވި ފަސް އަތޮޅުގަ މިހާރު އަނެއްކާވެސް ޓެންޑަރތައް މި ޓެންޑަރިން މަރުހަލާގަ، އެ މަރުހަލާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ފެބްރުއަރީ މަސް ތެރޭގަ މި ކްލޯސް ވެގެން ދާނެ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، އެ ނިމޭއިރު އިތުރަށް ބޭފުޅުން އެ ޓެންޑަރ ކުރިމަތިލައްވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެނގޭތަ؟ ދެން އޮތީ މި ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމް. ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމް އަބަދުވެސް ވަރަށް އިސްކަމެއް ދީގެން ހަމަ ރަށްރަށުގެ ފަރާތްތަކުން ބައިވެރިވަޑައިގަންނަވާ. މިފަހަރު މި ލާމަތޮޅުގަ މި ބޭއްވުނު މަހާސިންތާއަކީ ވަރަށް ކާމިޔާބު މަހާސިންތާ. 200އަށްވުރެ ގިނަ ބޭފުޅުން ވަޑައިގެންނެވި. ހުރިހާ ބޭފުޅުން ވެސް މި ހަމަ ޝައުގުވެރިކަމާއެކު އެކަމަށް މި ބައިވެރިވަޑައިގަންނަވާ މަސައްކަތް ކޮށްދެއްވި. އަނެއްކާ ނިމިގެން ދިޔައިރު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އޭގެ ތެރެއިން ހުރިހާ ބޭފުޅުންނަށް ވެސް އިނގިގެން ދިޔައީ އެބޭފުޅުން މިހާތަނަށް ކުރެއްވި މަސައްކަތްތައް އެބޭފުޅުން ޑިސްޕްލޭ ކުރައްވާ ކިޔާދީ އަދި އެބޭފުޅުންނަށް ބޭނުންވާ އިތުރު މައުލޫމާތު ވެސް ލިބިގެން ވަޑައިގެން. އެހެންވީމަ ވަރަށް ކާމިޔާބުކޮށް ބޭއްވުނު މަސައްކަތެއް. މި މަސައްކަތު ނޫނީ، މި މަހާސިންތާއެއް. ދެން، ތި ވިދާޅުވި މި ރީޖަންތަކަށް ބަހާލި. އިނގޭތޯ، ރީޖަންތަކަށް ބަހާލާފަ އޭނދީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑު ކޮންސަލްޓޭޝަނަކާ އެއްކޮށް މި އެ މަސައްކަތް ކުރެވިގެން ދިޔައީ. އެއީ، މި ރާއްޖޭގަ އެކި ސަރަހައްދުތަކަށް ހަތް ޒޯނަކަށް ބަހާލީ، ބަހާލާފަ ހަތް ޒޯނުގެ ތެރޭގަ އަޅުގަނޑުމެން އަދި އިތުރަށް މި ކުރި ކަމަކީ، އެ ޒޯންތަކަށް ހ އަލިފުން ފައްޓައިގެން ގޮސް އައްޑު އަތޮޅާ ހަމަޔަށް ޒޯންތަކަށް ބަހާލިއިރު، ހ އަލިފް ހ ދާލް ށ ވިޔަނި އެއީ އެއް ޒޯން. ދެން އިންނަނީ ނޫނު ބާ ރާ ޅ ވިޔަނި އެ އެއް ޒޯން. ކާފު އަލިފް ވާވް އެއީ އެއް ޒޯން ދޯ. އެން. ކާފް އަލިފް. Am I right? އަލިފް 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 ދާލް. އެ އެއް ޒޯން. ދެން އަދި އޭގެ އިތުރަށް ތާ ލާމް އެ އެއް ޒޯން. ގާފް އަލިފް އައްޑޫ ފުވައްމުލައް އެ އަނެއް ޒޯން. އެ ޒޯންތައް މިހެން ބަހާލި ސަބަބަކީ މެނޭޖް ކުރަން ފަސޭހަ. ދެން މިކަންތައްތައް އަޅުގަނޑުމެން ކުރީ ހަމަ މި އަޅުގަނޑުމެން ހަމަ ވަރަށް ވައިޑަރ މި މަޝްވަރާގެ މަތިން އެކަންތައްތައް ކުރަން ފަސޭހަ. އަޅުގަނޑު ޝައިހާން ރާއްޖެ ޓީވީ. ދެން އަޅުގަނޑު ވެސް އެބައޮތް ދެ ސުވާލެއް. މި ފުރަތަމަ ސުވާލަކީ، މި މިސާލަކަށް ބައެއް ކަހަލަ ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދާއިރު، އީއޭ ހަދަން އެބަ ގާނޫނު ލާޒިމު ކުރޭ. ދެން މި ފާހަގަކުރެވެނީ، މި ސަރުކާރުން ބައެއް މަޝްރޫއުތައް ކުރިއަށް ގެންދާއިރު، މި އެއްވެސް ވަރަކަށް މި އީއައިއޭ ނަހަދާ ކުރިއަށް ގެންދާކަން ފާހަގަ ކުރެވޭ. ދެން މި އެ ކަހަލަ ބައެއް މަޝްރޫއުތަކެއް އެބަހުރި ފާހަގަ ކުރެވޭ. ސުވާލަކީ، މި ސަރުކާރުން އެގޮތަށް މަޝްރޫއުތައް ކުރިއަށް ގެންދާއިރު، އީއައިއޭ ނަހަދާ ގާނޫނާ ހިލާފަށް، އީއައިއޭ ހަދަން ލާޒިމްކޮށްފަ އޮންނައިރު އެކަން ނުކޮށް، ސަރުކާރަށް އެކަން ކުރެވޭ ކަހަލަ އެއްވެސް ހަމައެއް އޮވޭތޯއޭ؟ ދެން އެގޮތަށް ކުރާއިރުވެސް ފާހަގަ ކުރެވޭ، މިސާލަކަށް ތިމާވެއްޓަށް ގެއްލުންވާ ކަހަލަ މި ބައެއް ކަހަލަ ކަންކަމަށް މި އެއްވެސް ވަރަކަށް ބެލުމެއް ނެތި ކުރިއަށް ގެންދާތަން. މިސާލަކަށް، މި ރަސްމާލެ ހިއްކުމުގައި މި ފާހަގަވީ މި ކިސަޑު ކޮންޓްރޯލް މި ކުރެވޭނެ ނުކޮށް ހަމަ އެ ކުރިއަށް ގެންދިޔަކަން ތަން ފެނިގެން ދިޔައީ. ދެން މިސާލަކަށް މީގެ ކުރިން އެކަންކަން ބަލަން މި އޮންނަނީ އީޕީއޭ. އެހެންނަމަވެސް އީޕީއޭ އުވާލާފަ މި އެހެން ކޮންމެސް ގޮތަކުން އެކަންކަން މި ބަލަމުން މި ދަނީ. އެހެންނަމަވެސް މައުލޫމާތު ލިބެނީ އެ ކުރީގަ ވެއްޖިއްޔާ އީޕީއޭ މިސާލަކަށް އެ ގާނޫނާ ހިލާފަށް ނުވަތަ އެ ތިމާވެއްޓަށް ގެއްލުންވާ ގޮތަށް އެކަން ކުރާ ކަމަށް ވަންޏާ ގޮސް އެބަ ހުއްޓުވާ. މިހާރު އެކަހަލަ އެއްވެސް ކަމެއް ނޯވޭ. ސަރުކާރުން މިސާލަކަށް ހާއްސަ ހުއްދައެއް ދީގެން ނުވަތަ މި ރައީސުލްޖުމްހޫރިއްޔާ ވަކި މަޝްރޫއެއް ކުރިއަށް ގެންދަވަން ބޭނުންވީމަ އެކަން ކުރެވޭ އެއްވެސް ކަހަލަ އުސޫލެއް އޮވޭތޯއޭ ސުވާލަކީ. އެ ކޮން ޕްރޮޖެކްޓެއްތޯ؟ މިސާލަކަށް މި ޝަވިޔަނި ކޮމަންޑޫގަ އަނެއް މަސައްކަތް ފެށިއިރަކު މި އީއައިއޭ ހަދާފައެއް ނެތް، ރިޕޯޓް ފެންނާކަށް ނުވެސް ނެތް. ޅަވިޔަނި ނައިފަރުގަ ވެސް ނެތް ފެންނާކަށް. އެހެންމަ އެ ކޮން ހަމަޔަކުންތޯ، ކޮން އުސޫލަކުންތޯ އެ ސަރުކާރުން އެކަން ގެންދަނީ؟ ނައިފަރުގެ ވެސް އޮންނާނެ އީއައިއޭ ހަދާފަ، ޝަވިޔަނި ކޮމަންޑޫގެ ވެސް އީއައިއޭ ހަދާފަ. އެކަމު ރިޕޯޓް ފެންނާކަށް ނެތް. މިހާރު އެބައިންތަ؟ ކީކޭތޯ؟ މިހާރު އެބައިންތަ؟ ނެތް، ނެތް ފެންނާކަށް. ދެން އަޅުގަނޑު ބަލާލަން ޖެހޭނެ. އެކަމު އީއައިއޭ ހަމަ، އީއައިއޭ ހަމަ ހަދާ ނިންމާފަ މަސައްކަތް ކުރާނެ. އީއައިއޭ ނަހަދައެއް ނުއެއް ކުރާނެ. ދެން އަނެއްކަމަކީ މި، އަނެއް މި ސިލްޓް ދެއްތޯ، ސިލްޓުގެ ކަންތައް. ދެން ސިލްޓް މަދުކުރަން ކުރަން ޖެހޭ ކަންތައްތައް ސިލްޓް މި ކޮންމެ ގޮތެއް ވިޔަސް މި ޑްރެޖިން ކަންތައްތައް ކުރާ ސިލްޓް ހުންނާނެ. އެކަމު ސިލްޓް މަދުކުރަން ކުރަން ޖެހޭ ކަންތައްތައް ކޮށްގެން މަސައްކަތް ކުރާނެ. ދެން އަނެއް ސުވާލަކީ، މި މިސާލަކަށް މި ބައެއް ކަހަލަ އެހެން ނޫސްވެރިޔަކު ސުވާލު ކޮށްފި، މި ގަސް ކަނޑާ ވާހަކަ. މި ބައެއް ކަހަލަ ބައެއް މަޝްރޫއުތައް ކުރިއަށް ގެންދަން ގަސްތައް ކަނޑާ މައްސަލަ އެބަ ފާހަގަ ކުރެވޭ. އިހަކަށް ދުވަސް ގަސްތަކެއް ކަނޑާލައިގެން ބައެއް އަމިއްލަ މި ޖަމިއްޔާއަކުން ވެސް އެބަ އެކަމުގެ ކަންބޮޑުވުން ފާޅުކޮށްފަ. އެހެންމަ މި އަމިއްލަ ޖަމިއްޔާތަކުން އެ ކަންބޮޑުވުން ފާޅުކުރަމުން އަންނައިރުވެސް، މިސާލަކަށް ތިމާވެއްޓާ ބެހޭ ވުޒާރާއިން ތިމާވެއްޓާ ބެހޭ ވަޒީރުގެ ހައިސިއްޔަތުން އެކަމުގަ މި އެއްވެސް ކަހަލަ ލަފައެއް ދިނިންތޯއޭ، އެކަން ކުރަން ނުކުރަން ނުވަތަ އެއްވެސް ވާހަކައެއް ދެންނެވިންތޯއޭ؟ މި އަޅުގަނޑު ކުރީގަސް ދެންނެވިހެން މި ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓެއްގަ ވެއްޖެޔާމުން މި ތިމާވެއްޓަށް ގެއްލުވާ ކަންތައްތައް ހުންނާނެ. އެކަންތައްތައް މަދުކުރުން އޭގެ އެންމެ މުހިއްމު ކަމަކީ. އެއީ އީއައިއޭގަސް މި އަޅުގަނޑު ބަލާތަން ކަމަކީ. އިނގޭތޯ މި، ދެން މި ގަސް ނަގަންޖެހޭ، ގަސް ކަނޑަންޖެހޭ ހާލަތު ހުންނާނެ. އިނގޭތޯ އެ ހާލަތުގަ އެ ކަންތައްތައް ކޮށްފިޔާމު، އެ ކަންތައް މިސާލަށް ގަހެއް ނަގައިފިޔާމު، ގަހެއް ކަނޑައިފިޔާމު، ދެން ކުރަންޖެހޭ ކަންތައް ހުންނާނެ. ގަހެއް ކަނޑައިފިޔާމު މަދުވެގެން ދެ ގަސް ނޫނީ ހަމަ މި ހަތަރު ގަސް އިންދަން އަޅުގަނޑު ސީދާ އެ އަދަދެއް ނެތް އެކަމް އިންދުމުގެ ކަންތައްތައް ކުރަން. އިނގޭތޯ އަޅުގަނޑުމެން މިހާރު މި އިންދާ ގަސްތަކަކަށް 5 މިލިއަން ގަހަށް ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެން މި ނަގާ ގަހަށްވުރެ މާ ގިނަ މި އިންދިގެން މިދަނީ. އެހެންވީމަ ޑިވެލޮޕްމަންޓުގަ ކުރަންޖެހޭ ބައެއް ކަހަލަ ގަސް ރީޕްލާންޓް ކުރުމާ ގަސް، އެ ބައެއް ގަސްގަހަކީ އެ ގަސްގަހަށް ގެއްލުން ލިބިއްޖެޔާމު ނޫނީ އެ ގަސްގަހަށް ނަގައިފިޔާމު ނެހެދޭނެ ގަސްގަސް. އެހެންވީމަ އޭގެ އިތުރު ގަސްތައް އިންދުމަށް. ރާއްޖޭގަ އަޅުގަނޑުމެން މިދަނީ، އަޅުގަނޑު މި ދަންނަވާހެން މި ހަމަ މި ހައިވަކަރު ގަސް ނޫނީ ހަމަ ރަނގަޅު ވަކަރު ގަސްތަކަކީ އެ މަދު އެއްޗެއް ނޫނީ ހަމަ އެވެސް އިންދަމުން އަދި އޭގެ އިތުރަށް ރާއްޖޭގަ މަދުވާ އެކި ކަހަލަ ގަސްތައް ވެސް ހަމަ ރާއްޖޭގަ އިންދަމުން މިދަނީ. ދެން ހަމަ ޑިވެލޮޕްމަންޓް މަސައްކަތް ކުރާއިރު އެބަޖެހޭ އެ ކަހަލަ ކަންތައްތަކުގަ މި އަޅުގަނޑުމެން މި ކޮންމެސް ކަހަލަ މި އަނެއް ކޮންމެސް ގޮތަކަށް އެ ކަންތައްތައް ކުރެވޭނެ ގޮތާ އޭގެ ބަދަލުގަ ދެން ކުރާ ކަންތައްތަކަކީ އެއަށްވުރެ އިތުރަށް ރަނގަޅުވެގެން ދާނެ ކަންތައްތަކުގެ ގޮތުގަ ބަލަން. އާދެ. މި ކަށިމިޔަރުގެ ވިޔަފާރިއަށް ސަރުކާރުން ރާއްޖެ މި ހުޅުވާލީ. ދެން އެއްކޮޅުން މި ސައިޓީސުން އެބޮތް މި އެކަން ނުކުރަން، އެކަމާ ދެކޮޅަށް މި ނިންމުމެއް ނިންމާފަ. ރާއްޖޭން އޭގަ ބައިވެރިވެސް ވި ސައިޓީސްގެ ނިންމުމުގަ. އެއްކޮޅުން ރާއްޖޭން ސައިޓީސްގަޔާ އެ ވިޔަފާރި ކުރުމާ ދެކޮޅަށް ބައިވެރިވަނީ، އަނެއްކޮޅުން ރާއްޖެ އެކަމަށް ހުއްދަ ދެނީ. އެހެންމަ މި ކިހިނެއްތޯއޭ އެކަން މި ސަރުކާރު އެކަން އިއުލާން ކޮށްފަ އޮއްވާ، މި އަޅުގަނޑު ހަނދާންވަނީ ނޮވެމްބަރު މަހުގެ 1 ވަނަ ދުވަހު އިއުލާން ކޮށްފަ އޮއްވާ ސައިޓީސުން އެބޮތް އެ މަހުގެ ފަހުކޮޅު ނިންމާފަ އެކަން މި ނުކުރުމޭ ރަނގަޅީ، މިކަން ކުރުމާ ދެކޮޅަށް. އެހެންމަ މި ސަރުކާރު އެކަން ހުޅުވާލާފަ އޮއްވާ އެ ނިންމުން އަޔަސް އެކަން ހަމަ ކުރިއަށް ދާނެތޯއޭ؟ ދެން މި މިސާލަކަށް މި ރާއްޖޭގަ ބޮއޭ މި މިސާލަކަށް މި އަނެއް މިޔަރަ މި ޝާކް ސެންޗުއަރީ ރާއްޖޭގަ ބޮއޭ. މި ސަރުކާރުން ތި މަސައްކަތް ކުރަނީ މި ރާއްޖެއަށް އެ ލިބިފައި މި ރީތި ނަން ނުވަތަ އެ ވަރަށް ހާއްސަ ލަގަބެއް މި އޭތި ދުއްވާލަންތޯއޭ، ނައްތާލަންތޯއޭ، ނުވަތަ އެކަމާ ދެކޮޅަށްތޯއޭ ތި މަސައްކަތް ކުރަނީ؟ މި ސައިޓީސްގަ އިހަށްދުވަހު ތި ފާސްކުރި މި ތީގަ އެއީ ކަށިމިޔަރު މި ގެންދިޔަ އެޕެންޑިކްސް ދޭކަށް. އިނގޭތަ؟ އެޕެންޑިކްސް ދޭކަކީ އެއީ މި، އަނެއް، މި މަދުވަމުން އަންނަ ބާވަތެއް ކަމަށް މި ރެކޮގްނައިޒް ކޮށްފަ މި އިންނަނީ. އެހެން އެކަންތައް ދެން އިތުރަށް ކުރާ ކަމަށް ވަންޏާމު، އެންޑީއެފް، އެ ނޮން ޑެޓްރިމެންޓަލް ފައިންޑިން ކިޔާ މި އަޅުގަނޑުމެން ހަދަންޖެހޭ ސްޓަޑީއެއް އޮންނާނެ. އެހެން އެ ސްޓަޑީ ހެދުމުގެ މަސައްކަތް މިހާރު އެ ކުރަމުން މިދަނީ. އެހެންވެ އެ ސްޓަޑީން އަޅުގަނޑުމެންނަށް ދައްކާ ގޮތުން ކޮން ގޮތަކަށްތޯ މި ރާއްޖޭގެ މާހައުލު ކިހިނެއްތޯ އެ އޮތީ އިނގިގެންދާނެ. އެހެންވެ އެ ހިސާބުން އަޅުގަނޑުމެން އެ ކަންތައްތައް ކުރެވިގެން ދާނެ ގޮތްތައް ހެދޭނެ. އަނެއްކާ ސައިޓީސްގަ މިއަދު މި ފާސްކުރިއެއްކަމަކު އަދި އެބައިން ދޮޅު އަހަރު އެކަންތައް ކުރަން. އިނގޭތޯ؟ މާދަމަޔަކު ނޫން، އެ ފާސްކުރި ދުވަހަކު ނޫން އެ ކަންތައްތައް ހުއްޓެނީކީވެސް. އެހެންވީމަ، there is time for that. އިނގޭތޯ؟ އެހެންވީމަ، އެ މަސައްކަތް އަޅުގަނޑުމެން މި ކުރަމުން މިދަނީ. މި ފިޝަރީޒް މިނިސްޓްރީން އެކަން އިއުލާން ކުރިއިރު، މި ތިމާވެއްޓާ ބެހޭ ވުޒާރާއިން ކޮންކަހަލަ ލަފައެއްތޯ އެކަމުގަ ދިނީ؟ ކޮބާތަ؟ އެ ވިޔަފާރިއަށް ހުޅުވާލަން ފިޝަރީޒް މިނިސްޓްރީން އިއުލާން ކުރިއިރު. ފިޝަރީޒް މިނިސްޓްރީން އެކަންތައް ކުރިއިރު، އެއީވެސް ހަމަ މި އިންޑަސްޓްރީއެއް ދެއްތޯ؟ މި ފިޝަރީޒް އިންޑަސްޓްރީއަކީ. އެ އިންޑަސްޓްރީން އެކަންތައްތައް އެގޮތަށް ކުރަން ބޭނުންވާ ކަމަށް ވަންޏާމު، އެ ފުރުސަތު ދިނުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ ރަނގަޅަށް ކުރެވޭ ކަމަށް ވަންޏާމު، އެ އޮންނަ ހުއްދަތައް ނަގަން ކުރެވޭ ކަމަށް ވަންޏާމު، މި އެ ކުރިއަށް ގެންދިއުން، ގެންދެވޭނެ ކަންތައްތައް. ވަޒީރު ނޫނީ ވުޒާރާގެ އެއްވެސް ކަހަލަ ލަފައެއް އެކަމުގަ އޮންނާނެތޯއޭ ދެއްވާފަ؟ އަޅުމެން އޭތި ކަމެއް ނުކުރާށެކޭ އެހެން ނޯންނާނެ ބުނެފަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަޒީރު. މި މުޒައްޔަން ދައުރު ނޫސްގެ ފަރާތުން. މި އަޅުގަނޑުވެސް ވަކިން ސުވާލުތައް ކޮށްލާނަން. މިހާރު ފުރަތަމަ ސުވާލަކީ، ދެންމެ މިނިސްޓަރ މި ޕްރެޒެންޓޭޝަން ދެއްވަމުން ބައެއް ތަފާސް ހިސާބުތައް ވިދާޅުވެ ދެއްވި. ރާއްޖެއަށް މި އަންނަ ފަތުރުވެރިން މި އަންނަ 80% ބޭނުމަކީ ރާއްޖޭގެ ގުދުރަތީ ރީތިކަން ކަން މިނިސްޓަރ ފާހަގަކުރެއްވި. އަނެއްހެން ބުނަންޏާމު މި ރާއްޖޭގެ ރިސޯޓްތަކުން މާ މޮޅަށް ކައްކާފަ ހުންނަ މި އޫރުމަސްތަކާ މާ މީރު ރާތަކެއް ލިބޭތީއެއް ނޫން، ހަމަ ރާއްޖޭގެ ގުދުރަތީ ރީތިކަމަށްޓަކާ. އެހެންނަމަވެސް މި ހިތާމައާއެކު ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ މި ސަރުކާރުތަކުން ވަރަށް ބޮޑަށް މި ގުދުރަތީ ރީތިކަން ހިމާޔަތުގެ މާބޮޑު ކަންތައްތަކެއް ނުކުރޭ. މަޝްރޫއުތައް ހިންގާއިރުވެސް މި ހިންގަނީ މި ތިމާވެށީގެ ހިމާޔަތްވާ ގޮތަކަށް ނޫން. އޭގެ އެއް މިސާލަކީ މިހާރު މި ސަރުކާރުން މި ވަރަށް ބާރު ސްޕީޑެއްގަ އެބަ ގެންދޭ ބިން ހިއްކުމުގެ މަޝްރޫއުތައް. މަޝްރޫއުތައް ހިންގަމުން ދާއިރު މިދިޔަ ދެ ދުވަސް ތެރޭގަ މި ވައިރަލްވި ވީޑިއޯއެއް، ރިސޯޓެއްގެ ކުރިމަތީގަ މި ޑްރެޖަރު ގޮއްސަ ވެލި ނަގައިގެން މި ވެލި ނަގައިގެން ބިން ހިއްކުމަށް މި ގެންދަނީ. މިނިސްޓަރ ކީއްވެގެންތޯ މިހާ ދޫކޮށްލާފަ މި އޮންނަނީ؟ އީއޭއާރުން ވެސް މި އެބައިން ކަންބޮޑުވުން ފާޅުކޮށްފަ މިކަމާ ގުޅޭ ގޮތުން. އެހެންނަމަވެސް މާލެ ސަރަހައްދުގަ މިހާ ރިސޯޓްތައް ކައިރިން ކީއްވެގެންތޯ މި ފުރުސަތު މި ލިބެނީ؟ އެއްވެސް ކަހަލަ މޮނިޓަރިން މެކޭނިޒަމެއް ނެތި މިގޮތަށް ވެލި ނަގަން ޑްރެޖަރތަކަށް މި ޖާގަ ލިބެނީ ކީއްވެގެންތޯ؟ މި ތިބޭފުޅުން ނެރުއްވި ބަޔާނުގަ އެބަ ފިޔަވަޅު އަޅުއްވާނެ ކަމަށް. ކިހާ ސީރިއަސް ކަމާއެކީގަ ފިޔަވަޅު އެޅިގެން ދާނެތޯ؟ އެއީ އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ. އާންމުކޮށް މި އެކަންތައްތައް އޭތި ކުރިއަށް ދާކަމަށް ވަންޏާމު މި ރަށެއްގެ މި ރީފް ލައިނުން ފެށިގެން މި 500 މީޓަރސް އާ ދޭތެރޭގަ ދެން ބޮޑެތި ސިނގާ މި ދެނެ ބޮޑެތި ޑްރެޖަރސް ހުންނަ ކަމަށް ވަންޏާ ވަރަށް ކާރީގަ ހުންނަ ކަމަށް ފެންނާނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް މި އަޅުގަނޑުމެން މި ޑިވެލޮޕްމަންޓް މަސައްކަތްތައް ކުރާއިރު މި އޭގަ މި ދަންނަވާހެން ކުރީގަ ދަންނަވާހެން އޭގެ އިމްޕެކްޓްސް ހުންނާނެ. އޭގެ އިމްޕެކްޓްސް މަދުކުރަން ކުރެވޭ ކަންތައްތައް އަޅުގަނޑުމެން ކޮށްގެން މި މަސައްކަތް މި ކުރަނީ. ދެން އޭގެ ކަމަކާ ހިލާފުވެގެން އަޅުގަނޑުމެން އެ ކަންތައްތައް އައިޑެންޓިފައި ވެގެން އޭތި، މި އެކަމަށް މި އަޅުގަނޑުމެންނަށް ސީދާ މި އޭތި ޕްރޫވް ވެއްޖެ ކަމަށް ވަންޏާމު ދެން އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަން. ވިދާޅުވަނީ ކެމެރާއިން އެ ވީޑިއޯ ނަގާ އެންގަލްގެ ގޮތުން މާ ކައިރީގަ ރިސޯޓްތަކާ މާ ކައިރީގަ އޮންނަ ނޯ، ނޯ. މިދެންނެވި 500 މީޓަރސް ދުރުންނޭ ނަގަންޖެހޭ. އިނގޭތޯ؟ 500 މީޓަރސް އަށްވުރެ، 500 މީޓަރސް ޑިސްޓެންސްގައި އުޅެންޖެހޭ. ކިހާ މިންވަރަކަށް މި މިނިސްޓްރީގެ ފަރާތުން މޮނިޓަ ކުރަންތޯ އެގޮތަށް ޑްރެޖަރތައް މި ވެލިތައް ނަގާއިރުގަ؟ އަޅުގަނޑު އެނގިރަކުސް މި ދެން މި ގޮސް އެ ޑްރެޖަރތަކުގަ ތިބެގެން އެ މަސައްކަތެއް ނުކުރާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ބަލަނީ އޭގަ މި އެކަހަލަ އިޝޫއެއް އަތުވެއްޖެޔާމު އެޔަށް އެޓެންޑް ކުރަން. އަޅުގަނޑުމެންގެ މި ކެޕޭސިޓީއެއް ނޫނީ ހިއުމަން ރިސޯސަސް ނެތް ކޮންމެ ޑްރެޖަރެއްގަ މީހަކު ބަހައްޓާ އެކަންތައް ކުރާ. މީގެ ކުރިން މި ރައީސް މައުމޫން ސަރުކާރުގަ މި ހުޅުމާލެ ހިއްކިއިރުގަ މި މާލެ އަތޮޅުން ބޭރުން ވެލި ނަގަން ހުއްދަ ދިނީ. ކީއްވެގެންތޯ މިހާރު މިނިސްޓަރ ތި ވިދާޅުވަނީ ހިއުމަން ރިސޯސެއް ވެސް ކޮންމެ ޑްރެޖަރެއްގެ ފަހަތުގަ މީހަކު ބަހައްޓައިގެން އެކަން ކުރާނެ ހިއުމަން ރިސޯސެއް ނެތޭ. އެކަމަކު މިހާ މާލެއާ ކައިރި ތަންތަނުން ކީއްވެގެންތޯ ހުއްދަ ދެނީ؟ މިނިސްޓަރ ގަބޫލު ނުކުރައްވަންތޯ މި ރާއްޖޭގެ މި ޓޫރިޒަމް، ރާއްޖޭގެ ގުދުރަތީ ރީތިކަމަށްޓަކާ މި މުހިއްމު ކަމެއްކަމަށް މިނިސްޓަރ ގަބޫލު ނުކުރައްވަންތޯ، ރާއްޖޭގެ ތިމާވެށީގެ ހައްގުގަސް މި ކުރަންޖެހޭ ކަމެއްކަމަށް؟ ތިމާވެށީގެ ހައްގުގަ ކުރަންޖެހޭ ކަންތައްތަކަކީ އެ ކުރާ މަސައްކަތްތައް ވީހާސް ބޮޑަށް މި އެންވަޔަރަންމަންޓަލް މި ޑެމޭޖް މަދުކޮށްގެން އެ މަސައްކަތް ކުރުން. އިނގޭތޯ؟ އެހެންވީމަ އެ ކަންތައްތައް ކުރަން ކޮންމެ ގޮތެއް ޑިވެލޮޕްމަންޓް ވެސް އަންނަން ޖެހޭނެ ކަމެއް. އެހެން އެ ކަންތައްތައް ކުރާ ތިމާވެއްޓަށް ލިބޭ ގެއްލުން ކުޑަކުރުން އަޅުގަނޑުމެންގެ މަސައްކަތް. އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، މި ހުޅުމާލެ ފޭސް ތިނެއް ހިއްކަމުން ދާއިރުގަ މި ބައެއް ފަރާތްތައް އެބަ ޝަކުވާ ކުރޭ، އެތަނަށް ކުނި އަޅާފަ ދެނޭ ވެލި މި އަޅަނީ. މި މިނިސްޓްރީއަށް އެއްވެސް ވަރަކަށް ޝަކުވާ ލިބިފަ ވޭތޯ، އެއްވެސް ވަރަކަށް މިކަން ސަމާލުކަމަށް އައިސްފަ ވޭތޯ؟ އަޅުގަނޑުމެންނަށް ސީދާ ސަމާލުކަމަކަށް އައިސް ނެތް. އެކަމަކު އެހެން ނަމަވެސް މި އެތަނަށް ކުންޏެއް ނާޅާ އެތަނަށް މި ހަމަޔަގީނުންވެސް މި ބައެއް، މި ކޮންސްޓްރަކްޝަން ވޭސްޓް އެޅިގެން އެބަދޭ. ކޮންސްޓްރަކްޝަން، ޑިމޮލިޝަން އެއީ، މި ތަންތަން ތަޅާފަ ހުންނަ. އެކަންތައްތައް އެއީ މި އަޅުގަނޑުމެން އޭތީގަ ދެން އެހެން މި ދަންނަވީ އޭގެ ތެރޭގަސް މިސާލަކަށް ކުނި ހުރެއްޖެ ކަމަށް ވަންޏާ އަޅާއިރު އެ ކުނި ނަގަންޖެހޭ. ގަސް ކެނޑުމުގެ ކަންތައް އެހެން ދެ ނޫސްވެރިޔަކު ވެސް ގަސް ކެނޑުމާ ގުޅޭގޮތުން ސުވާލު ކޮށްފި. މިނިސްޓަރ ވިދާޅުވެއްޖެ މި ބައެއް މަޝްރޫއުތަކަކީ މި އެ ގަހެއް ނުކަނޑާ ކުރިއަށް ގެންދެވޭނެ ކަމެއް ނޫން ކަމަށް. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ދެ ކަމެއް. މި ވިލިމާލޭގަ ވަރަށް ދުވަސްވީ މި ދެ ނިކަގަހެއް ކަނޑާލުމަށް ސަރުކާރުން ނިންމީ މި ރައްޔިތުން އަވަށު ބައްދަލުވުމުގަ ބައެއް ރައްޔިތުން އެދިގެން. އެ ރައްޔިތުންގެ ކަންބޮޑުވުމަށް ސަރުކާރުން ނުވިސްނަވަންތޯ އެހާ ގިނަ ދުވަސްވީ ހިމާޔަތްކޮށްފަވާ ދެ ގަހެއް؟ އެއްގަހަކީ އަޅުގަނޑު މައުލޫމާތު ލިބިފައިވާ ގޮތުން 50 އަހަރު، އަނެއްގަހަކީ 100 އަހަރެއްހާ ގިނަ ދުވަސްވީ ގަހެއް. އެހާ ދުވަސްވީ ގަހެއް ކަނޑާލުމުގެ ކުރިން އެ ރައްޔިތުންނަށް އެ ގަސް ކަނޑާ ނުލާ އެ ކަންބޮޑުވުމަށް ހައްލެއް އަންނާނެ ގޮތަކަށް ސަރުކާރުން ނުވިސްނަވަންތޯ؟ އަޅުގަނޑު ދެން ދެވަނަ ކަމަކީ، އެ އެއްބައި، ދެވަނަ ކަމަކީ މިހާރު މި މިނިސްޓަރ ތި ވިދާޅުވަނީ ބައެއް މަޝްރޫއުތަކަކީ، ގަސް ނުކަނޑާ ކިހާ މިންވަރަކަށްތޯ މި މަޝްރޫއުތައް ހިންގާ އިރުގަ މިސާލަކަށް ބޭރުމަގުގެ މި އެމްޕީއެލް ސަރަހައްދުގެ މި މަޝްރޫއު ހިންގަމުން ކިހާ ވަރަކަށްތޯ މި މިނިސްޓްރީގެ ފަރާތުން ބެއްލެވި އެ މަޝްރޫއު އެ ގަސްތައް ނުކަނޑާ އެ މަޝްރޫއު ކުރިއަށް ގެންދެވޭނެތޯ؟ މި ދެން ފުރަތަމަ ވާހަކައަކަށް މި ވިލިނގިލީގެ އަދި ދެން ވެސް ހުރި ތަންތަނުގަ ހުންނަ ބައެއް ގަސްގަހަކީ އަޅުގަނޑު ޕާސަނަލީ މީގެ 10 އަހަރު ކުރިން ވެސް އެތަންތަނަށް ދިޔަ. މީގެ 10 އަހަރު ކުރިން ގޮސް ވެސް އަޅުގަނޑުމެން ބެލިން ކޮބާތޯ އެ ގަސްތަކަށް މިދެން އެ ގަސްތައް ބަހައްޓަން ކުރެވޭނެ ގޮތްތަކަކީ މޫތައް ކަނޑަން ކުރެވޭނެ. އެހެންވެ ތިބޭފުޅުން ވެސް ވަޑައިން އަސްލު ވަރަށް ރަނގަޅު ކަންނޭނގެ އެތާ ކާރި ހުރި ގޭގެ ބައްލަވާލަން. އެ ގޭގެއަށް ލިބިފަ ހުރި ގެއްލުމާ މިދިޔަ ވޭތުވެދިޔަ ދިހަވަރަކަށް އަހަރު ނޫނީ އެއަށްވުރެ ގިނަ ދުވަހު އެމީހުން އެ އުޅުނު ހާލާ މިދެން އެ ޑެމޭޖް އައިމަ އެ ކަންތައްތައް ގޭގެ ފާހާނައަށް މޫވަނުމާ މިކަހަލަ ކަން. އެހެންވީމަ މިހާ ގިނަ ދުވަސްވެފަ ހުރި މި ޕްރޮބްލަމްސް މި އެނގޭތޯ. އެހެންވީމަ އެގޮތަށް އެކަހަލަ މަސައްކަތް ކާރީގަ އުޅޭ ބަޔަކަށް އެހާ ބޮޑެތި ގެއްލުންވާ ކަމަށް ވަންޏާމުން އެބަޖެހޭ އެއްތޯ މި އެއަށް ސޮލިއުޝަނެއް ދޭން. މި އެކި ގޮތްގޮތަށް ސޮލިއުޝަން ހޯދަން ނުލިބިފަ ހުރި ކަމެއް. އެނގޭތޯ؟ އެހެންވީމަ އެ ސޮލިއުޝަން ހޯދުމުގެ ގޮތުން އެކަން މަސައްކަތްތޯ ކުރީ؟ މިނިސްޓަރ ތި ވިދާޅުވަނީ މި ރައީސް ޔާމީން ސަރުކާރުގެ ވެސް އެތަނުގަ މި މޫތައް ދާތީ މޫތައް ވެސް ސާފު ކުރުމުގެ މަސައްކަތް ކުރި، މޫތައް މިދެންނެވި ދިޔުމަށް މި ހުރަސްއަޅަން ނޫނީ މޫތައް ކެނޑުމުގެ މަސައްކަތް ކުރި، އެކަހަލަ ބައިވަރު ކަންތައް ކޮށްގެން މިކަމެއް ނުވެ އިނގޭތޯ. އެހެންވީމަ ދެން އަޅުގަނޑަކަށް ކަންނޭނގެ މިދިޔަ ސަރުކާރުގަ ކިހާވަރެއް ކަމެއް ކުރިކަން، މޫ ވެސް ވަނީ މޫތައް ސާފު ކުރުމުގެ މަސައްކަތް ވެސް ކުރެވިގެން ދިޔަ. އެހެންވީމަ އެކަހަލަ މަސައްކަތްތަކެއް ކުރެވިގެން ގޮއްސަ މިހިރީ. އެހެންވީމަ މީގަ އަޅުގަނޑު ދެކޮޅުވެސް ބަލަން ޖެހޭނެ. މިސާލަކަށް އުޅޭ ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި އުނދަގޫތަކެއް ވާކަމަށް ވަންޏާ އެމީހުންގެ ކަންތައްތައް ބަލަން ޖެހޭނެ، ރައްޔިތުންގެ ކަންތައް ބަލަން ޖެހޭނެ. ގަހުގެ ކަންތަކީ މި މުހިއްމު ކަމެއް. އެހެންވީމަ އަޅުގަނޑު މި ދެ ކަންތައް ބަލާފަ މި މަސައްކަތް މި ކުރަނީ. މި މިނިސްޓަރ ވަރަށް ފަހުރުވެރިކަމާއެކު އެބަ ވިދާޅުވޭ މި ސަރުކާރުގެ ވައުދަކީ 5 މިލިއަން ގަސް އިންދުމޭ، މިހާރު 1 މިލިއަން ގަސް އިންދިއްޖެ ކަމަށް. މި ދެ ނިކަގަސް ކަނޑާލުމާ ގުޅިގެން، ކަނޑާލަން ނިމުމާ ގުޅިގެން އޭރު މި ވިލިމާލެއަށް މިނިސްޓަރސް ވަޑައިގެންނެވި. ވިލިމާލެ ވަޑައިގެން 500 މި ގަސް އިންދުމުގެ މި ޕްރޮގްރާމެއް ފެށި. ވަރަށް ކުދި ކުދި ގަސްތައް މި އިންދީ. މިހާރު އޭގެ ތެރެއިން ގިނަ ގަސްތައް މިނިސްޓަރ ހުރީ މަރުވެފަ. މިހާރު ސަރުކާރުގެ 500 މިލިއަން ޕްރޮގްރާމް ތެރެއިން އިންދަނީ މިކަހަލަ ކުދި ކުދި ގަސްތައް. ވަރަށް ކުދި ކުދި ގަސްތައް އަޅުގަނޑުވެސް ތިޔަން ބަލާލަން. މިހާރު އޭގެ ތެރެއިން ގިނަ ގަސްތައް މިހާރު ހުރީ މަރުވެފަ. މަރުވެއްޖެޔާމު އަޅުގަނޑުމެން އެ ގަސް އިންދާނެ. އިނގޭތޯ؟ އެ މަރުވެފަ ހުރި ގަހެއް އިންދާނެ. އެ ބައެއް އެއްޗެއް އުފުރާވެސް ލި. އަޅުގަނޑު އަތުގަ ހުރި އުފުރާފަ ހުރި ފޮޓޯ ވެސް. އިނގޭތޯ؟ އުފުރާފަ ވެސް އެބަހުރި. އިނގޭތޯ؟ ދެން އަޅުގަނޑަކަށް ނޭނގެ މީހުން ކަމެއް އެހެން ގޮތަކަށް އެކަމަށް. އުފުރާ ކާރީގަ ހުރި ތަނެއްގަ އެބަހުރި އުފުރިފަ ވެސް. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑު ވާހަކަޔަކީ، އަޅުގަނޑުމެން ވަރަށް ހެޔޮ ނިޔަތުގަ މި ކަންތައްތައް މި ކުރަނީ. ކުދި ގަސް ބޮޑެތި ވާނެ. އެހެން ނޫންތޯ؟ އެހެން ކުދި ގަސް ވެސް އޭގަ ހަމަ ވަރަށް ރަނގަޅު ގަސް ޖަހާފަ އެރީ. އެތާ ހުންނާނެ ހައިވަކަރު ގަސް ޖަހާފަ. ހައިވަކަރު ގަސް އަޅުގަނޑުމެން ގެންދިޔަ އަޅުގަނޑު ހަނދާންވަނީ 100އަށްވުރެ ގިނަ ގަސް އެތަނަށް ގެންދިޔަ. އެކަމް އެ ކުދި ގަސް، އެ ކުދި ގަސް ދެން ހަމަ ބޮޑެތިވެގެން ދެއްތޯ އެ ކުރިއަށް ދާނެ ކަމަކު. އެއްޗި ބެހެއްޓީމަތާ މި ކަންތައް ކުރާނެ. މީގަ މި އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ އަސްލު މި އެއްޗި ގަސްތައް ހެއްދުމުގަ ކުދި ގަސް ބޮޑެތިވާން ހަމަ ހެއްދުމުގަ. މި މަޖިލީހަށް މިދިޔަ މަހުގަ މި ރައްޔިތުން މަޖިލީހުން އެބަ ފާސްކޮށްފައިވޭ ޓޫރިޒަމް ގާނޫނު އިސްލާހު ގެނުމުގެ ބިލް. އޭގެ، އެ އިސްލާހުގެ އެންމެ ބޮޑު އެއް ބަދަލަކީ މި އަންނަނީ މި އެންމެ ބޮޑު އެއް ބަދަލަކީ، ސަރުކާރު ހިންގާ ކުންފުނިތަކަށް މި ޓޫރިޒަމް ވިޔަފާރީގެ ތެރެއަށް ވަނުމުގެ ފުރުސަތު މި ދެނީ. ސަރުކާރުން ކިހިނެއް ވިސްނާފަތޯ މި ސަރުކާރު ހިންގާ އެސްއޯއީތަކަށް ވަކި ޕަސެންޓެއް ހިއްސާކުރާ ސަރުކާރު ކުންފުނިތަކަށް މި ޓޫރިޒަމް ވިޔަފާރި ވަނުމުގެ ހުއްދަ ދިނުމަށް ފުރުސަތު ދޭން ނިންމި ސަބަބަކީ ކޮބާތޯ؟ ސަރުކާރު ހިންގާ ކުންފުނިތަކަކީ ކޮރަޕްޝަންގެ ހާއްޔެއް ގޮތުގަ މި އޮންނަނީ އަބަދުވެސް ކޮންމެ ސަރުކާރެއްގެ ވެސް. އެހެންވީމަ، މީ އަނެއްކާވެސް ކޮރަޕްޝަނަށް ހުޅުވޭ ދޮރެއް ނޫންތޯ؟ ކޮން ގޮތަކަށް ބަލާފަތޯ އެގޮތަށް ހެދީ؟ އަދި އަމިއްލަ ވިޔަފާރިތަކަށް މި ގޮންޖެހުން އަންނަ މި ނިންމުން ނިންމުމުގެ އެންމެ ބޮޑު ސަބަބަކީ ކޮބާތޯ؟ ސަރުކާރު ހިންގާ ހިއްސާވާ ކުންފުނިތަކަކީ ވެސް މި އިތުރު މި، އަނެއް، ފައިނޭންޝަލީ މި ވަޔަބަލް ތަންތަނަށް ހަދަން އެބަ ޖެހޭ. އިނގޭތޯ މިހާރު ސަންތި ވިދާޅުވާ ގޮތަށް ބައިވަރު ބައިވަރު ދަރަންޏާ އެއްޗެއް. އެހެންނަމަވެސް މީގެ ތަފާތަކީ މިފަހަރު މި އެ ސަރުކާރު ހިއްސާވާ ކުންފުންޏަކަށް އެތަނަށް ދޭ ކަމަށް ވަންޏާމު، އެ ބޭފުޅުން އެތަން ހިންގަން ޖެހޭނެ. މިދަނީ، that is their، މި އެމީހުންގެ އެ އިންވެސްޓް ވެގެން އެ ކަންތައް ކުރަން ޖެހޭނެކޭ. ކުރީގަހެން އެ ސަރުކާރުގެ ކުންފުންޏަކަށް ދިނީމަ ނަގާ އެހެން ބަޔަކަށް ދެވޭ ގޮތަކަށް ނޫން މިހާރު މި އޮންނަނީ. އެ ބޭފުޅުން އެހެންވީމަ އެތަނަށް ދިނީމަ އަނެއްކާ ވިއްކާލާފަ އެގޮތަށް ދެވޭ ގޮތަކަށް ނޫން. އަނެއްކާ އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި އިތުރަށް ސްކްރޫޓިނައިޒް ކޮށްފަ މި، ހަމަ މި ކެބިނެޓުން ފާސްކޮށްގެން ދޭނީ ވެސް. ދެން ކިހިނެއްތޯ މި ޕްރައިވެޓް ސެކްޓަރތަކުން މި ސަރުކާރުގެ ކުންފުނިތަކާ މި ކޮމްޕީޓް ކުރާނެ ސަރުކާރުން އަނެއްކާވެސް މި ވިޔަފާރި ތެރެއަށް ވަނުމުން؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރުވެސް އޭގަ ކޮމްޕީޓް ކުރެވޭނީ ސަރވިސް އޮން ދެއްތޯ؟ އަދި ތަނެއް ހެއްޖެއްކަމަކު ސަރވިސް ރަނގަޅަށް ދެވޭ އެންމެ ރަނގަޅު މީހަކު އޭގަ އެންމެ ޓޮޕްގަ އުޅޭނެ. އަޅު ފަހު ސުވާލު ކޮށްލާނަން. މި ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު، މާފުށީގަ މި ބޭއްވި މި ހަފްލާއެއްގަ މި ވިދާޅުވެފައިވޭ، މި ރާއްޖޭގެ ރިސޯޓްތަކުން ނުލިބޭ ތަކެތި، ލޯކަލް ޓޫރިޒަމް މި ފުޅާވެފައިވާ ރަށްތަކުން ބޮޑެތި ހޮޓާތަކުން ލިބެންޖެހޭ ކަމަށް. ދެން އަޅުމެންނަށް މާނަ މި ނެގުނީ، ރާއްޖޭގެ ރަށްތަކުން މި ނުވިއްކާ، މި ރިސޯޓްތަކަށް ވިއްކާ ތަކެއްޗަކީ އޫރުމަހާ ރަލެއް. ކިހިނެއްތޯ، މި ބައެއް މީހުން މިކަމާ ގުޅޭ ގޮތުން އެކި ދެ ހިޔާލެއް އެބަ އުޅޭ. ދީނީ ގޮތުން ބަލާއިރު އެ ކޮށްގެން ނުވާނެ ކަމަށް ބައެއް މީހުން އެބަ ބުނޭ. އެހެންނަމަވެސް އިޤްތިޞާދީ ނަޒަރަކުން ބަލާއިރު ބައެއް މީހުން އެބަ ބުނޭ ކުރަން ޖެހޭ ކަމެކޭ. ކިހިނެއްތޯ، މި ވަޒީރުގެ ވިސްނުންފުޅަކީ މިކަމުގަ ކޮބާތޯ، ބޮޑެތި ހޮޓާތަކުގަ އެގޮތަށް މީހުން ދިރިއުޅޭ ރަށްތަކުގަ ރަލާ އޫރުމަސް މި ވިއްކުން މި އެއީ ރަނގަޅު ކަމެއް ކަމަށް މިނިސްޓަރ ގަބޫލު ކުރައްވަންތޯ؟ ސަރުކާރުގެ ސިޔާސަތަކަށް ވެދާނެތޯ އެ؟ ނޯ، ސަރުކާރުގެ ސިޔާސަތަކަށް ނުވާނެ މީ އަދި އަޅުގަނޑުގެ ގަބޫލުކުރާ ގޮތުގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ރަލާ އޫރުމަސް ވިއްކުމަކީ ހަމަ އެއްގޮތަސް ކޮށްގެން ނުވާނެ ކަންތައް. އަނެއްކާ އަޅުގަނޑު މިހާރުވެސް މަސައްކަތް މިކުރަނީ، މިހާރުވެސް އެބަ ބައެއް ރަށްރަށަށް މިދެންނެ ބަނގުރަލުގެ ބާވަތްތައް ހަމަ ފޭބުމުގެ މި ބޭލުމުގެ މަސައްކަތްތައް ބައެއްކަހަލަ މި ސަފާރީތަކުން ވެސް މި ދޭތެރެ ދޭތެރެއިން އެ މައްސަލަ ވެސް ޖެހޭ. އެ ކަންތައްތަކަށް ހައްލެއް ގެނައުމަށް އަޅުގަނޑު މަސައްކަތްތައް ކުރަމުން އެބަދޭ. އެހެންވީމަ މި ލޯކަލް ޓޫރިޒަމްގަ ލޯކަލް ރަށްރަށަކީ ދެން ޑްރައި ޓޫރިޒަމެއް އޫރުމަހެއް ރަލެއް ހުރެގެން ނުވާނެ. އެހެން އެ އަޅުގަނޑުމެން ވަރަށް ސްޓްރޭޓްކޮށް ޕޮލިސީ ލެވެލްގަ މި އަޅުގަނޑު ކުރަން ބޭނުންވާ ކަމެއް. އަދި، އަޅުގަނޑުމެން ސަރުކާރުން އެކަމެއް އެގޮތަކަށް މި ރަލާ އޫރުމަހެއް ރަށްރަށުގަ މީހުން ދިރިއުޅޭ ރަށްރަށަކު ނުކުރަން. އެހެންވީމަ، މި އަޅުގަނޑު މިއަދު، މި ނިއުސް ކޮންފަރެންސް ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިޔަ ބޭފުޅުން ވަޑައިގެން. ޝުކުރިއްޔާ.